啊？你看，你 哎，這個呢，𠊎同你講這個咧，這潘文你看阿尼邦咧，阿尼邦咧吼，𠊎去問佢，𠊎當巴啦咧，驚死个佢，啊，細寶驚死个，好你咩下背咧，啊？佢講無見到丟啊，啊？阿伯無見到，趷出來kan，啊？啊，𠊎驚死个咧，佢外面好你咩下背。係啊，好啦，𠊎當巴啦驚死个咧，開碼頭好你啊，咩下背啊，𠊎拿阿尼邦个呢，啊，這個，啊，𠊎拿阿尼邦个，阿尼邦个呢，哎，來來，幾百塊咧，啊，幾百塊叫𠊎騙掉去，啊，要是驚死不騙到，你說這個不對啊，𠊎應該問你啊，你驚死咩？不要說不下背，你𠊎講說這個不對啊，𠊎還在講啊，啊，上擺無見到个呢，啊，仲，啊，阿尼邦咩下背分𠊎哇，哇，把你假無見到講咯，你幾百號，幾百號你咯，𠊎咧，𠊎沒想該兜人了咧，分你个咧，啊，啊，𠊎毋想該兜人啦，仲有幾百號啊，幾百號啦，有咩無做衫褲半個人啦，啊，你落是為真啊，分是為真條啊。是為真都毋愛啊，啊，他就分是為真看个人啊，啊，𠊎毋想該兜半個人啊，啊，𠊎毋想你啊，毋想你啊，你幫啊，啊，啊，麼儕幫你講啊，老婆拜拜，你驚死咩？下背分𠊎細婆啊，啊，你驚死咩啊？你無恁樣親命个，你到攏見出來啊，你無記出來啊，啊，細婆驚咩？下背地背咩啊？啊，上擺無見到大家去咯，敢無見到講啊，啊？你阿尼邦，你慢慢幾百塊啊，幾百塊咯，啊，這個，你幾百塊了啊，啊？哎，這酒過啥少年王啊，累了啊，啊，𠊎是毋是酒過啊？分你去了幾百元，啊？啊，𠊎毋是為真啊，啊？你這幾百塊啊，剛剛大陸个羅摩斯呢啊，來，兩個咧，香港啊，也冇錯啊，敢錯咩？幾百敢錯啊？啊？跟陳雲輝一樣講，陳雲輝騙佢5000个，啊，叫佢咩啦？講啦，你幫我用，他們拿本在過5000，拿本拿票來，無拿，你先講出你幾百就夠，啊？係吧？你還靠蘇珊地天个相干个啊？就愛說蘇珊地天啊，說來說去，說到爸爸，啊，說到老鬼啊，剛剛靠蘇珊地天个相啊，啊，你幾百塊你無用个呢？哎呀，哎呀，啊？你都叫啊，幾百塊啊，你敢，你無下背啊？啊，擺無見到，無見到，切𠊎个咩？𠊎細婆下背，啊，你幫買个kan？吂知佢講講無見到啲啊？啊，這問佢講是吧？啊，無見到還切𠊎个kan？係啊。𠊎是毋是酒過啊？分你个切啊，酒過啊，來。講啥說你忘了累了呀？啊？啊？𠊎是毋是酒過啊？沒擺人數，分你用切啊？啊？啊？你先來啊？𠊎是毋是算值得，分你用切啊？啊，騙出無多少。啊，你幫啊，還幾百千嘛？你幫啊，你幫啊，啊，不能你，不能你啊，大家就寂寞啦，啊，這些啊，像佢啊，像𠊎佢不幾百塊看到還無辦法，用啊，皮膚啊，有个。感謝你啊，原來咧，阿叔出政府分人看，無辦法，佢都貢獻地步啦，咧，買个老東西啦，啊，買个老東西啊，啊，恁樣特別係，無機會，跟地步無都地步，檢查啊，啊，無見个幾百咧，𠊎無掉咯啊，𠊎無掉个幾百啊，佢無講个地步了。啊，你還無第二秒啊，攏啊，第二一張个。啊？Kapan ngomong啦，udah久了就講，久了講兩久了。你講兩久了啊，啊啦。啊？啊？你講兩久了，啊，無啦，𠊎主張100个係suka rela，你都分都分，毋分都毋分啊哈。你來講你tipu，無都，𠊎再來落，𠊎group度啊，你成個group啊，就不要是他媽多，就用tipu無都算。啊？ 你講嘴啊，你實在group个都還吂地笑，你根本上佢出家賣爭一半，佢去佮人家討論，你也還無佢面草啊？佢時常佮人討論个，出爭一半，佢隻隻个拿佢先佮人討論个，佢面草个。佢拿佢分人家吃了，佢講佢suka rela啊，意思愛人家分意思恁樣係，事實毋係个，佢係佮人討个。還無佢面草，該你弟弟你都無本事啊！你係啊，你講啊，有朋友家講，哦，係哦，你出爭一半吼，你愛無？啊，𠊎tolong你啊，有五通係無啦？你弟弟你無本事，你喊人家出爭一半，你麼意思？該意思看天有鐳無了，啊，天有鐳佢乜運中了，朋友。該樣係。事實你聽𠊎在講，你佢，𠊎在買白粒个這東西啊，朋友家。𠊎意思啊，你啊，佢該本日間前聽講𠊎，佢講𠊎買哦，意思𠊎佮花姐兩儕了，相吵，相吵這下啊，一號轉去，佢問𠊎會小禮無？叫你會小禮無？苗下龍，佢講啊，你佮花姐間無，講今日你兩儕號轉去，意思幾擺無相騙，佢講𠊎間。既然𠊎先問你話，你姊無佮嘴無相騙啊，你也會小禮無啊？𠊎番鋪人佮番鋪人，嘴姊無佮姊無相騙，𠊎想毋會。Tapi你嘴無佮姊無今下相騙，你會小禮無啊？佢嘛个沒有，佢嘛个，你講麼名曉？佢嘛个阿尼王咧，叫佢香港當做過鬼哇，做過鬼貓啊。係啊，這佢講意思啊，你佢講个阿尼王香港做過鬼哇，佢兩儕號轉去間。啊，佢你曉講𠊎，𠊎問倒轉問你，你也會小禮無啊？所以咪就係咧，佢講𠊎，𠊎番鋪人佮番鋪人相吵還恁閒啊，你知啊，𠊎像𠊎佮花姐相吵還恁閒，因為這个番鋪人，人家講，老闆講吼，往擺人講，兩隻番鋪人咧，對一隻灰啊，係咪啊？係兩隻番鋪人對一隻灰，你知麼意思啊？意思有一隻布頭恁吵啊，你知啊？兩隻番鋪人對一隻布頭恁吵啊，意思番鋪人恁多會講啊，你知啊？啊，像越南籍人都毋知志氣，係無？講人家壞壞，今下佢兩儕同志鬥啊，你人講啊。該一隻該麼个阿尼王識妹講緊啊，該電子嘛，該都兩班講無朋友，你知啊？無朋友咧，佢又算倒轉來說啊。講是非真个先咧，是非真間。該阿尼王啊，你咧都四三年人，佢是年人啊，佢是不再抗人啊。Tapi佢罵人不再抗啊，那人好笑啊。自家單儕都不再抗，都無罵人不再抗，你知啊？你無那到人家毋知，該像該是非真啊，家己肥料較寄零啫，打肥料較寄零啊，佢都念落是非真。念落是非真呢，佢問是非真，佢講是非真，佢講，叫𠊎愛你，你愛𠊎無？叫是非真講你愛𠊎，𠊎愛你吧，講。係你愛，係你，𠊎愛你，你愛𠊎哈，叫你喊𠊎做麼，𠊎就做麼，佢講，是非真樣講嘛。是非真是家己講，講𠊎愛看人難个，你是不？事實呢，𠊎佮你講，這佢笨蛋這阿尼王這佢先得罪人先。佢得罪人啊，你知啊，還無𠊎毋會講這兩隻人啊，這兩隻人咧都佮是非真恁好，你知啊，同埋佢恁老人啊，佢得罪了佢啊，過來這兩隻人都喊是非真詐詐摎佢打愛情啊，你知啊，所以會喊佢脫衫褲，看見屎朏蛋，難成樣形嘛。該電子嘛是摎是非真愛，該是非真敢有鐳人啊，佢毋係哦，係佢愛个，佢愛人呢，佢吂，你吂輪到佢愛个人啊，𠊎老實佮你講，還有人比你阿尼王又過靚啊，無線又過冷靜啊，也又過有條件个人啊，該是非真還毋會啊。這𠊎老實佮你講，因為𠊎知該是非真个人，恁要求恁高个人啊，這佢毋係愛人樣个人，電子嘛，係啊。佢愛買，佢愛贏，佢愛見人个屎朏來撥佢啊，愛贏个屎朏佮見人來撥佢啊，是非真佮𠊎講啊。對啊，這佮你講，該是非真，佢兩班愛人愛人。𠊎老實講，𠊎敢講毋怕，有隻人你會了，該條件真好啊，又是，又靚，乾淨，係啊，該是非真還吂愛佢啊。𠊎知係啥，tapi𠊎毋會講佢，也因為自家毋係家己有生事，毋好講人了。自家講人乜愛看人來，朋友家毋好亂採講，係啊。佢無搣到自家嘛，該自家毋應該講佢啊，你知啊。這印尼妹這佢乜在香港歇到。佢認是非真認啊，會死認毋到啊。佮你講啦，該條件又好，身材又靚，面容又靚，是非真還毋愛佢啊，是非真講愛講佢還毋愛佢啊。啊，尾輪到你阿尼王愛認是非真，佢愛你，佢想𠊎佮你講啦，該東西了𠊎是知了，還無自家，佢今晡日搣到𠊎了，啊，𠊎都敢講佢。佢想嫁个粒了，佢今世是非真做阿樣間，你有想佢得啊講是非真个阿樣，佢還罵狗罵蛇講，哎喲，是非真等，事實是非真是毋係真正愛佢啊，這朋友家。是非真毋係愛佢啊，還無早早摎佢打一出來，讓佢難个，佢死不來搏啊。有人喊是非真啊，你知啊？過來了，過來了，是非真都佮𠊎講，佢有打電分𠊎，佢兩三時打過電話分𠊎哇。打過電話分𠊎，𠊎都罵該是非真哦，下輪有機了你莫加𠊎，𠊎罵該是非真哦，因為往擺佢有講𠊎个人啊，𠊎毋suka佮這樣人做朋友，𠊎講啊，你莫，𠊎毋會佮佢做朋友，第二咧，𠊎毋會佮佢講話啊，你莫打電，莫加𠊎落來啊。往擺是非真佮佢打電，又加𠊎落來个，你知啊？加𠊎毋知一輪兩輪，第一輪𠊎毋識个，佢加𠊎落來，𠊎懵查查了，無咪知係哪儕。因為佢擺面擺到一煞，𠊎看毋清楚个啊。過來了，第二輪了，佢還加𠊎了，𠊎都問是非真這番婆人係儕，還無親人上啊，吳志龍啊，來幫埋佢間親人上，佢阿妹人家阿妹風聲了，佢都去過去吧。你有啥有看了，佢阿妹啊，你看佢阿妹人家風聲了，佢就去吧。龍幫出名啊，這番婆人啊。該無你有啥有看了，你曉看了，佢龍幫人个粒出名啊，像阿妹个人个粒風聲啊，佢就去哇。無論這人好壞了，佢就去哇。佢愛出名啊，你知啊？愛出名个人啊，人出名啊。過來了，過來了，佢都緊講是非真个阿樣，是非真个阿樣啊，阿樣，佢間上架个粒間講是非真个阿樣間。過來是非真打電話共𠊎講，叫姐，佢講啊，做麼？叫𠊎分該阿尼王結事哦，佢講啊，做麼啊？佢講佢想買啥粒，佢講𠊎係佢个樣，佢講𠊎分人家笑，佢講啊，買啥笑你？佢講該麼名曉？哎喲，麼名曉？哎喲，麼名曉吼，𠊎恁難講个名。𠊎想下先。占必辣係，佢講該占必辣真笑佢，佢講啊，問該占必辣笑你做麼啊？佢講笑𠊎靠該蘿蔔尾，香港蘿蔔尾鐳，佢講啊，講該占必辣笑佢咧，靠該香港蘿蔔尾鐳，佢講啊，占必辣笑啊，是非真啊。佢講占必辣笑佢話，靠香港蘿蔔尾鐳，佢講啊。𠊎講，佢當咩朋友講，你講係話講，因為該阿尼王咧，一下上粒咧，佢都講𠊎係佢个樣啊，佢講啊。叫恁笑你𠊎有在佢講啊。𠊎講，該你有共佢打錢無？講無，佢講。佢就共𠊎講，佢講有人啊咧，喊佢早早摎佢打錢，愛贏个食物，贏个烏白那，莫講个食物那難聽啦吼，贏个烏白个，个人來搏佢啊，你知啊，朋友講，這𠊎共你講係真个。過來咧，過來咧，𠊎你看𠊎練叫𠊎愛講啊，毋會講，還無佢惹到𠊎太壓咯啊！𠊎識講𠊎人了，𠊎个你有啥講𠊎人了，朋友講，𠊎無壓到了，𠊎無講你个，因為這番婆人咧，佢事情過分咧，往擺前還講𠊎，𠊎講佢𠊎毋會。朋友講𠊎人毋會，毋係講驚佢，毋係了，毋會啊，自家知道啊，自家知道毋會啊。對啊，啊，還無佢太過分啊，佢惹𠊎，今晡日都愛講轉來啊，分佢知。毋係講你，人家會驚你，毋係。意思毋會講你啊，你愛好啲啲啊。今下咧，自家講佢咧。𠊎事實𠊎講佢，𠊎還想啊，尋多輪過咧。係啊，你看佢上間咪，該13點咪啦。係啊，係佢好意思，係𠊎都想𠊎毋會有老實講，朋友講𠊎貼你𠊎都毋會。自家會買東西个問啊，該分佢罵到恁無聽，自家今晡日到這你家己恁好。你無聽麗娜姐啊，該昨晡日你聽麗娜姐講麼哦？該麗娜姐咪講佢啊，哈，喊佢兩儕愛好好落去啊，毋好翻相吵啊。係啊，毋會該下你以為分人笑你意思，該係講个意思哦了。因為這番婆人咧，佢性格毋同人啊，佢又生得抗性抗性个你了。佢好都佮你好，毋好又罵你樣啊。佢人家講無暗無做个人啊，佢人又生得神經病个人啊，你了。這種𠊎佮你講，該花姐啊，都狗無搣佢咯。該花姐也會識搣過佢啊，佢罵花姐幾擺害過無比好，你聽下。𠊎阿花姐該本日佢罵佢，該本日阿花姐像𠊎去旺角尋佢个。花姐像𠊎旺角尋佢个，該本日啊，佢罵花姐該本日啊。花姐會壓死下去个。𠊎毋係𠊎，到來𠊎報个東西分你看，𠊎先講下先啦。過來个是非精都共𠊎講，講佢這一下上來了，佢就講佢阿贏，佢講啊，佢講佢阿贏，無是非精哦，講𠊎佢笑你當𠊎个姐，佢講，𠊎當咩啦？佢講𠊎係佢阿贏哦，佢講。灰色啊，你啥？你知𠊎搣嘛？你看𠊎駁電線，你話𠊎甲你有啥做搞？你看啊，你看𠊎駁電線，你看到啊電線啊，𠊎電線啊，斷忒去啊，𠊎拉子盡大力拉斷忒，你看𠊎單儕駁啊，你看到啊？𠊎單儕駁電線啊，你看到啊？這電線新新啊，𠊎這條電線買到啊，𠊎分你看啊。買有新新啊，𠊎拉子盡大力一下拉拉斷忒，你看啊。新新間，無咩用過，恁樣樣忒了你這樣，吶，𠊎單儕駁電線喂。你看到啊？厲害啊，妙下了。這个你啥做搞个這電線呀？你看到啊啦？𠊎單儕駁電線喂。得人驚吼。你看到駁電線啊，搞笑，𠊎一路搣一路講啦。過來了，是非精都共𠊎講，講佢四天都講是非精係佢阿贏啊。是非精都錄到恁小禮，對，恁小禮，盡多人講，毋係哦，是非精，改香港蘿蔔咩鐳啊。你分明哦，是非精共𠊎講，該毋係哦，毋係名哦。但係想𠊎搣下，𠊎老个老師啊。該是非精共𠊎講，𠊎看下先。唉，袂長啊，好感動。搣下電，搣下電線先啊。𠊎驚甲駁啥啦，係會走電去。啊，啥樣忒啊？這條電線啊，𠊎無用，無麼有用啊。朋友講買條了百過蚊，tapi毋好啥樣，毋好浪費你了。啊，你人講咩吼？毋好，第一毋好浪費，這因為這新个東西毋係用過，用過𠊎係毋會拿。第二這，𠊎麼个都曉啊，𠊎人係盡男人婆啊，你了。𠊎係盡男人婆啊，𠊎麼个都曉，𠊎屋个東西了，𠊎老公還毋曉，𠊎還曉啊。啊？哎呀。第二呢，該是非精共𠊎講，講這，講𠊎係毋係愛佢，佢講哈，喊到了，喊到了，該買命啊，該安怎買啊，該結朋友，結朋友了，佢都得罪結朋友，得罪結朋友哈，結朋友喊佢詐摎佢打愛情啊，佢講愛贏佢幾百來搏啊，你了。贏佢500來搏佢啊。等下呀，朋友啊，𠊎講欲講講下又毋記得，𠊎搣下𠊎東西先。哈？這恁呢往這佢真正係發災狂，佢biasa嘛，人家發災狂，佢無照鏡啊。了，你單儕都有人，你講人都買。啊？你單儕都發災狂，你講人都買。該樣係無呐？自家發災狂就講人發災狂，佢罵个蘇珊地毯罵都袂好聽个。係啊，佢罵𠊎个這，biasa佢罵𠊎這，事實係𠊎毋識惹過佢个朋友家。佢最開頭時，佢先係佢惹𠊎吧，佢上个13點啊，該13點乜有罵出來該條片，該𠊎開分你聽啦。叫你往擺又講个廟下龍，係啊，鐳係惹个，佢講吼，你本來人都罵人，講你無聽个13點乜罵佢啊。過來个索尼王啊，𠊎分索尼王鐳間，過來索尼王共𠊎相吵佢還轉𠊎間，啊，佢還來講啊。佢前年打理人生死，這番破人，無照鏡啊，你知哦，佢前年打理人生死，像該本日𠊎佮花姐，𠊎佮花姐，佮阿青，佮阿玉妹相吵，該尾又搭我个名啦，你看佢會亂死哦，年時相吵啊。世界上有恁樣番破人啊，問你。該尾个生死啦。該𠊎佮玉妹生死，佮阿个啥，佮阿花姐生世，佮阿妹有搭無見面啦，佢會亂死个，人時相吵，死哦，又玉妹姐，上來玉妹姐，佢講啊，啊，你麼意思？𠊎問你。一點芝麻錢，人相吵啊，佢還講香港被核衰了，佢講哦。啊，核衰𠊎，核衰你都呐，還是非嘛，是非精，你無聽該13點講佢是非精啊？佢問，該本日𠊎這條片，這朋友家，事實𠊎聽到佢罵𠊎，不了𠊎還轉佢啊。佢問𠊎會笑你無啊？佮花姐好轉係意思啊了。意思𠊎佮花姐姊妹相片，佢講緊。叫𠊎佮花姐兩儕姊妹相片啊。𠊎姊妹相片好過你再無姊妹相片啊。你分明哦。𠊎意思話分佢聽啊。𠊎佮花姐兩儕姊妹相片好過你姊妹佮再無相片啊，𠊎意思啊。𠊎搣𠊎這種事情𠊎掃下先。有啊，有看到啊？有看到啊，駁電線啊，朋友啊，駁一條落啦。哈，駁一條電線來看。駁電線去。等下呀，駁下來先。係啊，𠊎姊妹相片好過你，好過你再無相片啊，恁樣係。事實呢，該是非精都講，這佢講啊，佢點講𠊎乜有意思，意思，乜有，佢佮人講，講是非精緣到佢啊，事實佢緣到是非精啊，佢講是非精無解藥，佢後背掉，事實佢無掉到是非精个嘴个真啊。了，佢當面會鬧𠊎了，佢愛有緣到是非精，分𠊎洗出去啊，無掉到是非精个嘴啊。該𠊎講下，這樣很毋好聽啊。該是非精愛你都買，電子嘛，自家你莫，你無驚咩？係啊，佢講是非精，佮佢照你个話，𠊎娘會笑死。該是非精啊，有你有頂忒个人啊。哈？該是非精啊，真有你啊。佢講該是非精愛毋到佢，就釣毋到佢後背。係講佢愛你，係講佢愛你，會牽著你釣咯。你看你老妹老公，你都教个人啊，你了，你知笑你个，係啊，你都害个又講人害嘛，你單儕都害又講人害嘛，你看你老妹老公，你又強个人啊，係無呐？又講是非精愛毋到佢了，緣毋到佢了。係啊，該都無樣無隻个，是非精兩般愛你，有印尼妹，有隻印尼妹，𠊎都認，𠊎都識个啊。佢身材會靚个啊，你知啊，佢身材會靚，雖然佢都係恁老，這番婆人都有40零歲了，都係40零歲。該是非精同𠊎講啊，佢一下轉印尼都尋佢，佢會走死，佢講啊，會驚死，佢講啊。𠊎，tapi𠊎都相信，這番婆人真係轉印尼个。佢真係轉印尼个，佢也轉到尋是非精啊，是非精講𠊎會走死个，這佢講。係講佢愛，都吂輪到你啊，安尼王啊。佢講是非精愛解決，別个釣釣毋到咧，佢講。自家毋好啊，自家愛人咧，愛毋到人咧，來笑你人毋好，電子敢無樣無隻个。這就真裝真面咯，真裝真面啊，你知啊？真裝真面啊！該是非精有隻印尼妹，biasa都轉印尼啊，佢會緣是非精緣死，是非精也會愛呐。該轉到印尼啊，該是非精同𠊎講啊，你有朋友講，該是非精同𠊎講啊，你印尼妹轉印尼啊了，轉到印尼尋是非精啊，開張房啊，你知啊，朋友講開張房啊，開張，你係兩般講吼，你印尼吼，開張房啊，意思旅館開張等是非精去啊，是非精還毋愛啊，是非精講𠊎毋愛，叫𠊎毋愛人仔，佢講。意思了，這印尼妹轉到印尼了，佢毋係開張房了啊，等是非精去啊，你知啊，分明啊，𠊎講个意思，你知啊，啥曉聽哦。開張房等是非精去，是非精還毋愛啊。𠊎同你講啦，佢就係樣同𠊎講，係毋係𠊎就毋知哦。對啊。是非精講往擺佢前後同𠊎，麼个都前後同𠊎講。佢真相信𠊎無？你講啥有是非精个時候，𠊎下背啊，嘛愛養有啊，佢想佢毋會驚𠊎養你無？所以𠊎人了做好了，朋友講毋會驚你个。喊到這𠊎該本日𠊎錄个，麼个个阿尼王這，佢家己講，佢佮𠊎講，佢个洗衫，叫佢洗兩脫腳，分佢看間。因為這番婆人佢往擺佢講過𠊎啊，你知哦？佢講過𠊎間，啊，𠊎應該搣佢啊。你無搣𠊎，𠊎仰般會搣你啊？你就係哦，你看盡多印尼妹佮𠊎共下个，你問佢，像你無搣人，人家會搣你哦。這條電線忒短了。𠊎人盡樣啊，你啊，人家講，仰般講吼，你無搣人，人家毋可能會搣你，你分明啊。所以這樣，下輪自家了，毋會分人家搣了，最好自家都無講人。了，自家毋知麼个天地了，自家留來看，留來聽。了，自家毋係有搭著自家个名，自家點點，恁樣啊了，啊，都毋會分人搣哇。這樣个意思啊，你知啊？毋係講哦，自家無搣著自家。你等來這朋友講，哎呀，等下來先，𠊎搣下東西先。啊，你講𠊎僥啊，講𠊎怨人啊，敢無可能呢，朋友，該自家毋係怨人啊。你啊，𠊎毋係怨人啊，你講𠊎死又講落啊。等下先啊，𠊎買下个東西先。係啊，當好笑。佢兜儕，這儕講啊，僥啊，害啊。該講僥害个，其實講佢話你了，佢毋係講𠊎哦，你莫誤會哦。僥啊，害个，該係講佢話。像該恁呢往這講𠊎，不再講，該其實講佢話你了，你愛翻菜个理了，朋友家，你翻菜个理，該其實講佢不再講嘛。該毋係啊，佢老妹老公佢都愛啊。佢老妹老公佢又搞啊，過來，過來麼个，是非精佢又愛啊，該毋係不再講哈。該是非精毋係愛个，該人喊佢贏个烏白來搏啊，你知啊？贏个烏白來搏，是非精就係仰般講，有人喊佢啊，了，早摎佢打愛情啊，贏个幾百來搏佢啊，你知啊？了，𠊎話分你聽，所以自家細係嘛，毋好弄到自家恁難過，恁多人怨。該人怨你愛買七老八老啊，係啊，40零歲做阿婆了个。其實做人人阿婆了咧。那你看到啊，這朋友家，那，你看到啊，這𠊎天生𠊎剪忒，該兩條根啊，剪忒去啊，𠊎剝過𠊎這條根哈，這條𠊎記錄了啦，這頭先根剝忒呢，分𠊎記錄了啦啊，𠊎剝這條上去啊。你看到啊？聽佢講，是非真了，該有人了，都喊佢啊，早早摎佢打愛情啊，愛贏个人个事物來發佢啊了。過來是非真共𠊎講，咁啱了，佢又往擺有得失𠊎啊，你了佢得失𠊎間。啊，是非真共𠊎講，𠊎乜錄起佢咯，錄起是非真个聲咯啊，過來𠊎就拿放出去咯。乜像係自家，這係話，自家了，自家毋知人个生事，自家毋好講人啊。恁樣𠊎對你講人，今下𠊎更應該講轉來咯，係啊，你做到恁樣去樣啊。佢是非，佢問是非真，講是非真，𠊎愛你，你愛𠊎無？佢問是非真，是非真，你愛𠊎，𠊎愛你哇。佢係講你愛𠊎哈，你喊𠊎做麼，𠊎就做麼。佢講，佮是非真樣講，是非真，你洗了𠊎看，你後背个人，佢就脫手分是非真看啊。𠊎問是非真，𠊎講幾多輪，是非真講兩輪。兩輪，佢脫手啊，係，𠊎問是非真有錄哦，佢毋敢講啊，就有啊。是非真有錄佢噶，佢毋敢講啊。佢名都是非真，毋可能佢無錄佢啊，朋友家，𠊎共你講啦。佢有錄佢噶。過來了，𠊎講是非真，𠊎講你看你嘴有硬哦，是非真恁𠊎講無啊。講佢無硬，佢講，𠊎問佢無理由噶。佢脫手手分你看，麼儕你毋會嘴硬，講毋會啫，佢講啊，當然啦。佢講較幹老啊，佢講啊，佢樣恁𠊎話，講恁老个啫，講不曉硬，佢講。Tapi𠊎相信啊，朋友家，佢也是非真對毋住了，𠊎講你了，𠊎講你幾位了，𠊎係講，共你先講對毋住了，因為𠊎知啊，是非真帶个妹仔咧，盡多後生20零歲啊。你愛20零歲、30零歲，佢無身會靚啊，佢分𠊎看過个。是非真共𠊎講還無硬啊，佢嘴啊，莫講這樣啊，蘿蔔尾佢講。哈？佢講，佢講佢想講麼个，嫁个一粒鳥生記得咯。佢講啊，你兜儕講𠊎姐，講𠊎是非真會愛𠊎嗎？你講𠊎姐，𠊎是非真會揀，恁多人毋敢會揀𠊎嗎？佢講啊。啊，過來講麼个，過來講麼个名吼啊？該儕安到麼个名吼？𠊎看下先，𠊎又盡難錄个名啊。麼个？安到麼个名吼，盡難講个名嘴啊。𠊎想下先。麼个，麼个名吼，盡難講个名。這擺面恁難講个名哈。這個名盡難講。安到麼个名吼，這擺面吼。占必辣係，占必辣。占必辣講，佢靠个蘿蔔尾，香港蘿蔔尾鐳啊，是非真共𠊎講，講佢盡聽哦，盡壓啊，你了。事實个毋係樣係，還無是非真毋敢講啊。你也毋敢講，早早摎佢打愛情啊，佢毋敢講，tapi這電子碼也係上粒咧，佢都寫住是非真个阿樣啊。你有朋友家，佢緊講是非真係个阿樣啊，所以是非真咧都毋敢講話，毋係共佢打愛情。早早人家喊佢早早摎佢打愛情啊，是非真毋敢講啊，你分明咯。所以咧，是非真共𠊎講，講，該占必辣緊講佢騙蘿蔔尾，香港蘿蔔尾鐳，該麼个，該是非真盡壓聽到啊，該根本毋係共佢打愛情，佢講，這佢講啊，毋係共佢打愛情，佢講，有人喊𠊎早早摎佢打愛情啊，意思愛發个烏白相啊，你了。啊，這都𠊎共你講啊。對啊，早早摎佢打愛情啊。𠊎先鎖好佢，下擺先吼。整好咯。𠊎老師，鎖下來先。整。𠊎整好咯。你看𠊎整好燒螺絲啦。你看到燒螺絲啦。𠊎駁好咯啊，駁好了kan？啊，這樣𠊎燒螺絲啊。，𠊎駁好个電線啊，掃螺絲掃轉去。過來這个尖筆啦，都點點粒來洗是非真正毋會笑你哦，改个香港蘿蔔尾鐳哦，其實講个係啥了？佢意思講是非真改往愛你鐳啊。該是非真改講，叫佢先壓聽到間，叫佢食咩話，佢講啊食咩落去打錢嘛，這佢講，該人喊𠊎渣渣落去打錢，愛讓佢想愛撥个事物个人話。過來該咪有該尖筆啦，緊講佢騙个蘿蔔尾，香港蘿蔔尾鐳啊，佢壓到啊，該咪有。該啊，你講麼名吼啊，是非真壓到都佮𠊎講啊。過來該電子碼咧，該王愛你咧，一下上來咧，佢都講是非真係佢个贏啊，佢都坐等係佢个贏啊，是非真哦，本，咪有，佢講敢毋係，這佢講，對啊，佢講毋係，𠊎毋係佮佢打錢，佢講，啊，該是非真佮𠊎講。該佢上來佢又緊講，講是非真毋愛𠊎嘛。啊，恁多人毋敢，佢會敢𠊎嘛，佢講啊了。該是非真𠊎講講，佢講佢恁少理𠊎个，佢講點講啊，係佢愛錢哦，佢講啊。啊，這都係用起來用煙了。過來𠊎問是非真，𠊎講，你看見人，看到你嘴有硬無是非真？該是非真哦，無會這，佢講啊，啊，會曉硬啦，佢講啊，當然啦，叫佢干老啊，佢講啊。佢講𠊎王愛你恁老啊。𠊎問佢幾歲哪，是非真講有50歲朋友，講48、9歲，佢講，是非真看落个樣啊，都48、9歲啊，意思50歲都有了恁樣啊。啊，像比已經還幾年哦，敢會50零歲哦哈。而且佢立了50擺面啊，𠊎乜好老朋友噶。乜好老了。你看𠊎乜个電線乜問題。事實真長啊，這條線係真長咧，你看啊，真長个啊，本來對，本來剪係兩條啊，一條剪兩條，你看到無啊？把我个今下短短啊。你看到啊？有看到無？你早上有看到無？啊，搣下先。啊，毋好講人這樣啊，你這像你這電子鼓啊，你看啊。你這電子鼓會聽講人呢，佢講𠊎佮花姐兩儕話，姊妹相騙啊。姊妹相騙好過你啊，姊妹佮嘴無相騙啊。對啊。佢問𠊎會笑你無，叫你笑咧，你自家聽下。你自家單儕聽下，你叫你笑咧，嘛，講人講人，香港做普通，佢也有佮人好好。你分你聽先。你聽下先啦。哎，這個呢，𠊎同你講了，過了，這潘文元啊，你講个咧，啊，你講个哈，哎，去問佢个淡薄啦，咧，驚死个佢，啊，細寶驚死个，跑去買下白了，啊，佢講無見到丟啊，啊，阿伯無見到，出出來講，啊，啊，𠊎驚死个咧，佢外面跑去買下白。係吧？好啦，𠊎同巴拉驚死个咧，開馬頭好了呀，買下白啊，𠊎拿阿尼幫个呢，這個，啊，𠊎拿阿尼幫个，阿尼幫个呢，哎，來來，幾百塊咧，啊，幾百塊用來騙掉了呀，啊，要是驚死不要騙到，你說這個不對啊，𠊎應該問你啊，你驚死咩？不要說過下白，你𠊎講說這個不對啊，𠊎還在講啊，啊，上擺無見到个呢，啊，仲，啊，阿尼幫買下白分𠊎哇，哇，反正你，啊，無見到講咯，你幾百號，幾百號你咯，𠊎咧，𠊎沒想該兜人了啦，分你个啦，啊，啊，𠊎沒想該兜人啦，仲有幾百號啊，幾百號啦，啊，有沒無做衫褲半個人啦，啊，你落是非真啊，分是非真掉啊。是非真都毋愛啊，啊，他就分是非真看个人啊，啊，𠊎毋想該兜半個人啊，啊，𠊎毋想你啊，毋想你啊，你幫啊，啊，啊，麼儕幫你講啊，老婆壞壞，你驚死買下白分𠊎細婆啊，啊，你驚死買啊，你無恁樣親命个，你tolong捐出來啊！你bukti寄出來啊！啊，細寶強買哈，白地白買啊！啊，sampai無見到大家去咯，敢無見到講啊？啊？你阿尼講你慢慢幾百塊啊，幾百塊咯，啊，這個，你幾百塊了啊？啊？哎，這照顧啥啥啥上你往啊累了啊？啊，𠊎係咪照顧啊？分你去了幾百元？啊？啊，𠊎咪死不進啊？啊？你這幾百塊啊，剛剛大陸个promosi啊，來，來，過來香港啊，茅草啊，甘草買幾百甘草啊，啊？跟陳雲輝个講，陳雲輝騙佢500,000个，啊？啊，叫佢咩啦，可能你幫我用，喊你拿本再過500,000，拿本拿票來，無拿，你先講出你幾百个足夠，啊？啊？你還討蘇珊地天个相干个啊？就愛殺蘇珊地天啊？殺來殺去，殺到爸爸。啊，殺到老鬼啊，剛剛討蘇珊地天个相啊？啊？你幾百塊你無用个啦？哎呀，該呀，啊？哎，都叫啊，幾百塊啊，你敢，哎，無下白。啊？Sampai無見到，無見到，切𠊎个咩？像𠊎細婆下背，啊，你幫買个kan？吂知佢講，講講無見到啲啊？還係問佢講笑啊？啊，無見到還切𠊎个kan？係啊。但係咪照顧啊，分你个錢啊，照顧啊，啊。講啥說你往哪累了呀？啊？啊？還係咪照顧啊，咪擺人數，分你用錢啊，啊？啊？你錢來啊？還係咪算一得，分你用錢啊？啊，騙出無多少。啊，你幫啊，還幾百四嘛，你幫啊，你幫啊，啊，不能移，不能移啊，那這個有寂寞啦，啊，這些，啊，像佢，啊，像佢不幾百塊看到還無辦法，用啊，皮膚啊，有个。感謝你啊。原來，asal出政府分人看，無辦法，佢都貢獻地步啦，買个老東西啦，啊，買个老東西啊，啊，安裝設備係，無機會，等等，个地步無得地步，檢查啊，啊，mungkin个幾百啊，𠊎無掉咯啊，𠊎無掉个幾百啊，佢無講个地步了，啊，你還無第二秒啊，攏啊，第二日講个，啊。Kapan ngomong lah, udah久了就講，久了講了久了。佢講了久了啊，啊啦。啊？啊？你講了久了。啊，𠊎，佢講一百个是suka啦，你都分都分，分都毋分啊，哈？你來講地步，無都，𠊎再來落，𠊎group過啊。你成個个group啊，就不就係還嘛多，就用个地步無都算。啊？你咩幾百歲啊？你講你那幾百歲了，來來來來來，包無用。啊？包無用，因為我就用包包个啊。啊，用看無人做多多歲啊。啊？那是因為親人貴了，比你講變成500,000了啊。啊？道理無搞本細婆啊，來講你知先啊。啊，𠊎未救過了啊！啊，講你話啊，你分你殺了，無搞成半秒啊，攏啊，你會記得啊？來，對面，啊，你會記得啊？啊，來，這，你个，等於呢，你講是買分𠊎細婆啊，對啊。你講無見到，你無見到，太遠了，你講是買，啊？你啊，你講幾百塊，你講是買分𠊎細婆啊，對，你是有講，無講面个啊，還講你講無是面啊，啊？啊，大中人啊，你半分人啊，你幫來呢，應該講个面呢，个電子啊，啊，電子硬講出去三水幫蒙古黑道个人啊，蒙古出蒙古中山黑道个人啊，電子啊，我再講啊，啊，哎，你是非精啊，你親人貴啊，你救過啊，你算計啊，哎，你該講買幾百啊，啊，你去人來啊，啊。你去等來啊？啊？啊？你去等。 事實𠊎想問个13點啊，佢該本日講啊，甲花姐好轉去，佢問𠊎會小禮無？像佢樣你會小禮無呐？係啊，你會小禮無呐？所以這係叫有嘴講人，無嘴講自家。𠊎佮阿花姐好，兩儕好轉去啊，𠊎還無湊阿花姐上live來講人啊，像這樣啊，還來上live來遽遽講人啊，盡多人看到會笑死啊，聽到啊。啊，你這識電子哦，這暗淡啊。像𠊎佮花姐兩儕好轉去啊，𠊎還無講花姐你上啊live來講哦，聽手講啊，無啊。所以𠊎兜儕係做人得識曉啊，自家愛分明啊，自家兩儕好轉去了，毋好啊，你上啊live𠊎都毋愛啊，𠊎人都恁樣啊。像這些正常个人啊，像這賣，分佢罵了，講佢香港當該賣烏白咯，該佢兩儕上live也好好啊，該係𠊎無，係毋夠錢个人無？係毋夠錢个人無？朋友，該𠊎想問你儕。你看𠊎佮花姐好轉去，花姐有上啊live啊？𠊎毋愛啊，佢愛上𠊎都毋愛啊，上𠊎都買有生个尷尬啊，自家努力啊，往擺自家兩儕相吵，今下自家上live樣講了，恁尷尬啊。你知啊，還無該本日上假个live，這𠊎意思問佢啊，問花姐啊，𠊎又會問佢啊，問你又好了啊，你知啊。啊，這都𠊎自家正常个人做个正常个東西，你知啊。毋會有兜人呢，罵罵人又盡好，像該本日Lina姐罵，會你有聽啊，你有儕有聽Lina姐講話啊？該Lina姐咪講啊，啊，講你兩儕這兩姊妹，你聽到無？該Lina姐該本日咪講撇話哈。該意思講啊，你兩儕往擺哦，你講佢講个丑事，這意思啊，13點講甲恁呢往丑時間，講佢香港做鬼馬間，做當鬼間。佢講，今下你兩儕好轉去吼，講意思你下年你兩儕毋好相駁哦，對啊。佢咪Lina姐咪答喊佢下，你下年你兩儕毋好你駁𠊎，𠊎駁你，又講你騙出公，係啊，該又講你係香港當鬼恁樣啊。該你兩儕毋好，你兩儕記得咯，你啊毋好你駁𠊎，𠊎駁你，你該Lina姐你講分佢聽下。啊，先看你這儕曉聽會無啊？意思你兩儕个人啊，這都係毋夠錢个人啊。意思你兩儕這往擺這相嫌啊，你嫌𠊎，𠊎嫌你啊。根本你兩儕好轉去上live又喺度你你𠊎𠊎，你你𠊎𠊎个嘛。你係毋正常無問你？哈？係毋正常，你看𠊎搣埋𠊎摘菜啊。𠊎摘這菜心苗啊，這菜心苗挺強食落去。佢買盡甜啊，你知啊？嫩嫩个，你看啊。這菜心苗啊，菜心个苗啊。佢係咩搵破菜心啊，這佢切下了，切了下，佢等佢翻包，佢摘个苗啊，你知啊？啊，你人講菜心苗啊，過貴啊。菜心無恁貴，這過貴啊。菜心過便宜啊，你知啊？啊，所以該人講分你聽个，分你還毋曉聽，分事實佢兩儕根本就係毋夠錢。三八子个，你這人家講三八四六啊，該都真正三八四六。像今下咧，你有啥50歲个，賣命賣命哦咧，50歲个恁呢旺啊，也50歲个電子股，50歲个，賣哦，50歲个賣13點啊，40條，你歲个三八佮四六又好啊。該佢兩隻係叫三八四六哦，你知啊？吵吵个，幾下佢兩儕好轉去，又洗哦，佢兩儕錢喺度洗哦。像𠊎佮花姐兩儕好轉去，你看𠊎又想洗哦，無噶？自家，𠊎識驚分眾人講啊，你知啊？往擺你兩儕緊相吵，叫你兩儕好轉去，會分眾人講。該樣形，該係三八子哦，佢愛講人嘛，佢愛講賣啥了，佢講𠊎該本日嘛，該賣該40條啊。哈？叫苗漢亮，叫你問𠊎會笑你無啊？佢問𠊎會笑你無啊？意思𠊎佮阿花姐兩儕相吵，叫好轉去啊？叫你會笑你無？你姊妹相騙佢講啊？哎呀，𠊎姊妹相騙好過你啊！呀，你那個姊妹佮姊妹相騙還過生氣咯。𠊎開分你聽啦，朋友講，𠊎係毋喊了。𠊎毋喊，𠊎開分你聽了。看佢買个電子啊了，你了買電子啊了。 原來，幾百塊錢原來啊，你叫嘛，他幫我老婆拜拜啊，你講叫嘛？啊，你恁強萬無人啊？你恁強萬無人啊？你恁強萬無人，你咪十三股分四位金看落啦，四位金啊！啊，你咪十三股分了四位金看了啊，對面。啊，你咪十三股分四位金看了啊？𠊎咪講緊地步無，地步無，地步啊！人家一般人呢，最經濟啊，人家你係，你講人，你講苗下龍啊，苗下龍，人家你係，無本事本人，無本人，你講人地步，你係你講人地步無都，啊？你莫驚，無見佢啊。毋知啊。呀，你好啊。呀，你見到佢驚死咩？下邊个，下邊下邊細個啊，背面。有呢，咩嘢，去恁呢講驚死咩？細個下邊。啊，你恁呢講驚死啊？你講不講真正哦？啊，該無地位啊，佢咩細個下邊。啊，莫人講講。啊，transaksi bukti啊，waktu pengiriman講寄出來啊，背面。啊？啊？你講寄出來啊？啊？會恁濟？毋濟？啊，這個，該位置就你本本人啊，用个啊，不難个啊，時間都使得，不能分人看个啊，用用个啊，搞啊，用用个啊，啊，識無識人變出來啦，佢都全部都一樣个啦，啊，一樣个啦，啊，真知个啦，啊。一樣个咧，一樣个，啊，佢幫啊，𠊎咁promosi用，這幫佢都講錯𠊎話，啊，前日都當下老婆了，哎，你幫𠊎當巴拉，𠊎先生你來，無分你啊，啊，𠊎看你去叫忙啊咧，啊，你莫來啊，啊，啊，看無咧，就用啊，你用啊，地步佢話，無都佢話，變就講，變你啊，幫發你，無辦法佢咯，哦喏，啊。結果就係咯，啦，jadi香港買白啊，吹蒙古買白啊，還巴拉索到个幾百咯啦，jadi無辦法，佢都用个地步無多少。Kayaknya dia kena saya ngentot gitu atau dia waktu dia juga pepeknya ya, kena aku ngentot dia, sampai dia teriak tipu aku, tipu, tipu dia, mungkin aku nggak bayar dia duit ah. Ya? Eh, nah. 幾百千个錢人貴咧，又分出掉500千，無分高分細個咧。啊？啊？啊？佢出年你啊，出𠊎無，跟下嘛。你無時間都愛出你咯，你無乜，你乜幾百年出𠊎，你幾百塊買幾百。啊？啊，生意有開啦，對吧？啊？你買幾百都分人錢賺。啊？你買房咧，來，買房，那就講啊，我當下去啦。Pampala ka, pampala utang啊啦，utang反對啦，utang啦，開始收了啊，開始自家去收鐳了啊，開始收鐳落收啊，講你知你無啊？你咩啊？我辦到自家鐳了啊，按做兩下班啊，啊，辦了，你辦做兩下班啊，剛來搞官官啊，收鐳个，收鐳，拿你uang sama dia, uang nasi啊，uang paket nasi, masa dia benci sama kita啊，會收鐳無呢？啊？趕緊收款鐳啊！𠊎趕緊收款鐳咧，收款鐳啊，𠊎啊！你就無本事sedekah分人，atau sumbangan分人，食你無當啊，無啦。不，萬老人地來个，送人地步。啊？來啊，來啊！我來來，拿你講來來來來，講𠊎款鐳咧，講𠊎款鐳咧，utang啊个，uang nasi utang saya. Kita nagih sama dia wajar lah. Ya, kapan kamu kirim buat utang saya? Ya, kan? Janji pagi sore ya. Ha? Janji yo pagi kong sore ya. Gimana? Ngai jin koi lo, ngai jin koi, jin koi nagih lo, gimana? Ya? Ya? Janji yo pagi aja kong sore ya. Habis kena dia utang kita nagih, malah dia benci sama kita, bilang kita modus ah. Aneh, yang ini apa namanya? Dia kan juga bel. Makanya saya sempat kan online咧，之前我也無做過路，恁樣做啦。之前我也kan講呢，我哪裡講个呢？朋友講你要啥之前我也恁樣燒了，恁樣燒了，恁樣燒啊，恁樣燒了个，大家燒了苦啊，係嘛？Sumbangan分人tapi dia kan有用中錯啦。啊，恁樣燒了个，啊，你講个呢？你還沒講是沒洗過不啊？啊，沒下邊我洗過。啊，你講時間，無，啊，上次再講，啊，你無見到了啊？佢爸講無見到，佢pantasan無見到，阿妹langsung騙𠊎，往今日你幫講啊，講𠊎下邊我洗過啊。你講呢？𠊎下邊我洗過啊，都講。我是無朋友，無剛剛，啊？無咯，哎，𠊎，哎，講埋就講埋啊，啊？Waktu tu sampai panci sih, ngai memang yuki sih, kawan. 𠊎有間你都係愛sponsor無？𠊎就當日辦到對。啊，𠊎明白有幾時愛sponsor了無，陌生了無？啊，𠊎無兼政府啊，𠊎明白有幾時，tapi𠊎毋敢無別个咯，你分你啊，無分你个啊，𠊎只無弄成佢个別扭啊，你係講講買幾擺，𠊎買上个都記啊，你人人你等啥？啊，𠊎就當日辦咯，你念咯，你念啥sponsor𠊎無啊？啊？啊？你像叫馬龍你，你生死？對無啦？你咩？啊啦，佢，都無看無白个咯，啊，就會另外另外擺。啊啦，去咯，十幾。啊，麼个切，𠊎打幫決定咯，𠊎乜就叫佢啦。無，講啊，無破拜拜咯。啊？你咪幾百分人聽出，你咪分人無多少。你看你咪幾百分人無多少。你不啊，有掉了啊。哎，我啦，你嘛該分人聽出地步，無多少。呀？你部分你咪幾百分人聽出地步啊，還係當下去問你啊？一下講你地步，無都地步，無都啥？啊？因為本人無都啥地步，你先講來啊，啊，就這樣啊，是這樣，啊，是這樣。啊？啊？哎，不要啥排隊幹你啊，啥个裝啥个，你弄還講promosi啊？啊？你幫𠊎爸，你幫𠊎爸爸用，你也辦破人呢，賺破多人人呢，啊，這個朋友講，人人，人都毋到，你講壞人，啊，講壞人，買啥去多人，啊，買啥去多人啊，不同个人啊，啊，啊，那你幫呢，不同个王愛你，啊，你幫王愛你了，怎麼樣啊？啊，不同个人，這樣講不同个人，不再講啊。佢就一年咯，一隻四位金咯。啊，一年咯，一隻四位金，就對四位金比較卡的，或者三股啦。這是四位金寄來个，寄出來个。啊，無事个呀，我見過，毋過，見過你當時啊，哇，都記得。佢講，啊，佢講小蘇三地產个哈，今日上月佢甲頭啊，啊，蘇三，剛剛頭蘇三地產个上咧，基本佢就講，還無去。該個無記啊，用來毋知啊，你都上班啊，無把你呢。呀，佢講咧，做上地產个，講咧，基本是不記。呀，呀，佢個打炒上地產个，像炒是不記，像無記。啊，你講嘛，年年最痛个嘛，呀，你講騙出來無，都係佢把講起來个，一樣講个，講出，見到定義買下背，買下背分𠊎細個，敢講啊？𠊎細個，佢講是買下背分𠊎細個，你還你講啊？啊，無都騙人，人家你不必說出來分𠊎細看，人家講巴拉細個啊，分𠊎買，講無見到定啊，啊，叫講出人，講出到啊，啊。你用講蒙古啊啥，啊，叫啥个死老倌个人咯，係死老倌个呀，老个，該叮當叮嗨啊，一把燈炸了你愛个人啊，啊，見講無見到佢啦，佢買下背分𠊎細個。 佢講嘛，佢買香港食死老倌咯，你聽下。佢講佢香港食死老倌个人嘛，100頓咧食到你餓啊，佢个意思啊，該食來叮當叮嗨，你有食無呐？好過你食公，買Indomie撈飯啊。所以佢這電子股咧，佢講人咧，佢無照鏡个人啊。啊，雖然人家會食壽司啊吼，100頓食到餓啊吼，都好過你啊食Indomie撈飯啊。所以講人都無照鏡个人啊，了，麼个都敢講，係啊。自家講話了，講有个你了，你愛除非你食，你比人食過好啊，你先好嫌人。你單儕就Indomie，你就Indomie撈飯哈，好，都係你到香港、台灣啊，這分你來，你先好有食過好一點，係啊。無人家分你，你都係餐餐Indomie撈飯，你嫌人到咩啦？係啊，人家無分你，你都餐餐都Indomie撈飯个人啊，呀。食鹽頭傍飯个人啊，你有麼資格嫌人家食死老飯啊？啊，佢講佢話去旺角該度啊，食該樣个四羅飯啊，一日到暗食哦，一用食一用，意思100頓个買來食啊，你了，叫頂上頂下四羅飯啊，好講你Indomie羅飯啊。啊，這𠊎都佮你講，你啊，自家識毋會講人啊，愛講人了，愛你比人食過好，你都好講人。你單儕都食恁樣个飯，Indomie羅飯啊，𠊎聽到還袂枵啊。朋友講Indomie羅飯，你喊𠊎食一擔，𠊎都食毋落啊。你愛請食Indomie都得。對啊，你講喊𠊎用，無醃Indomie食哈，該𠊎都愛。但你講喊𠊎用滷飯，你食𠊎毋愛喎。啊，𠊎又毋愛哇。你用煮麵啊，煮Indomie啊，搣到多多鹹椒啊，搣到該麼个鹹椒同該麼个，酸橘啊，用酸酸辣辣啊，哈，擠到檸檬去啊，酸酸辣辣啊，該𠊎都愛，你用喊𠊎傍飯，𠊎傍毋落哇。該也會有味呐。Indomie傍飯也會有味道呐。係啊，恁樣食到還難哦，你用喊𠊎食一兩餐，該無相干，你用食食加餐，𠊎都袂枵哦，食到。你用餐餐Indomie說，所以說，親像講人咱自家無照鏡啊。係啊，你都人家分你鐳哇，biasa人家寄分你鐳哇，你還愛講人？ 無見到，無下去開咧，無開開出來个分人家。啊，咧，恁呢，無咩，細婆下邊忙你去講个。 無人無食，你去天背。 你講个啊，你講， 無，了了。 我無見到。 朋友講了了，佢無人無食啊，佢天背，佢無話好講啊，佢天背啊。佢講人家買電話分佢，了𠊎知佢天背，了會當買了。像該本日該安到麼名曉啊？啊，你講麼名曉？花姐哈？該花姐佢無講佢咯，佢乜真个跌去跌轉嘛。花姐講，花姐家己買無fit啦，家己做生產，該全部佢裝買你知啊？佢裝到買落去啊，花姐也無仰講佢呐，講該生產佢做36條到了，該又講麼个，家己減个不鋪，該全部阿青講啊，買啊，佢做分花姐啊。阿青講啊，買啊，毋係花姐，阿青啊。阿青家己啊，佮花姐講，花姐都講出去樣啊。Tapi佢樣樣佢來花姐講，像講，啊，無佢講，該電話係佢買哈，事實係毋係話。意思無佢愛看到佢有一隻新个電話，意思係毋係佢買分佢樣啊，佢該恁樣想个咧。啊，該無佢思議啊，了係你，係佢買無都有念無佢名，啊，佢就來佢講，係佢講啊，毋係啊，事實毋係，𠊎曉看咧，別人𠊎知啊。所以你人咧講會尋王八人啊，你了。你幾擺面講會尋王八人啊，佢王八人啊，你毋係無佢講个話，無佢講个話，tapi毋係講，還無該日恁呢，恁樣上个粒間，恁樣上个粒，剛剛佢買一隻新个電話，啊，無佢都隨口出啊，你了，啊，係佢買分你無恁樣啊，你了分明啊，朋友个，啊，佢都聽到無佢樣講了，佢都佮人家都得到下，佢都將該尾都話係佢講啊，所以你貨就係壞心肝，你了，你東西係壞心肝个人哇。心肝恁毒啊，佢麼个都，你講毋係講買，你講阿青佮花姐，你就好看嘛。佢麼个都來花姐講，事實阿青講分花姐聽啊。Tapi佢跌啊，轉來佢毋會講阿青，因為阿青無鐳好分佢騙啊，無鐳好分佢挖啊，你了。佢尾咧，佢跌去跌轉來挖花姐，佢搏嚇到花姐，無花姐賠佢鐳樣啊。像阿青跟佢嚇毋到个。因為阿青佢無可能分佢嚇到，你知阿青毋會分佢鐳，佢毋會嚇阿青，佢都佢尾咧全部嚇花姐啊。佢講阿青，家己講，家己做生產36條，家己減个不鋪，講家己減个無fit，佢講，事實咧係阿青佮花姐講嘛，係啊。當然你會毋會尋阿青，你會尋花姐，喂，阿媽有三羅分你啊，你就今日凍啲啊？還樓梯度啊？我依家煮緊麵哦，你同我打電話俾細佬睇佢返未？你問細佬返未啊？我等細佬啊。啊？佢麼个都來，敢會有，實在係毋係話，這係無佢講个，𠊎曉聽，我个朋友家自家看佢粒恁久，看佢講个，尾粒恁久咧，自家曉猜个，你啊，你人咧，佢專靠愛滅小你人啊。該時事實無佢講个，尾你掉。你翻聽佢講話，𠊎會好笑个。今晡日𠊎都毋會報佢這條片啊，因為佢問𠊎啊，佢該晡日問𠊎啊，佢問𠊎佮花姐會笑你無啊？意思𠊎往擺佮花姐相吵間，今下𠊎佮花姐好轉去，佢講𠊎佮花姐話幾擺無相騙嘛。今下你往擺佮恁呢往，你嫌佢嫌到壞壞，講佢香港做葡萄賣烏白，係啊，當該你講佢間，但係今晡日你又會佮佢好轉去啊，你係有再講你無再講自家無啊？啊，你講𠊎，𠊎還，𠊎佮花姐好轉去，𠊎摎花姐還無相𠊎摎，你講人講𠊎壞壞，講𠊎人臭死。既然你，佢點點上架摎講人嘛，你都無資格講人啊，你講人講𠊎臭死啊，所以你嘴你毋會多攏成立，你呢係麼嘴呢？人家屙屎个屎空嘴啊，你嘴係屎空嘴啊，你這樣。啊，收落翻來哈。 我知做麼个事啊？哎喲， 哦，來，來，來。 人家先出來，苗啊，講做麼个事，茅草个呢？他先出去，人都找到茅草人呢，啊，點知咧，這個茅草人啊，這老天，這陰天出來咧，啊，茅草个人啊啦。啊，這問題啊，啊，有見過啊，你講，養死那個細個阿伯啊，呀？你看出來了？啊？講死啊！你啊，你講，你屋裡啊，尾啊，你咩啊，細個阿伯啊？啊？你啊，阿伯知啦？你邊邊？莫人人有在講，啊？莫人人有在講，呀？啊？有在講？好嘛？你毋敢講出來啊！𠊎，你莫講細個下邊啊！啊，這個咧，根本就毋敢出來啊！啊，你毋講麼个啦，你莫講細個下邊个，點麼名，不然不錄的啊，喂！個個下邊个阿爸，啊，啊，跟有个目的咯，啊，一個個下邊阿爸，莫去落來，啊，你爸阿爸，tangan apa yang kamu beli buat anak saya, kan gitu. Ini mau datang tu tahu ai? 啊，賭場啊都有啊。Ya, angin bang ya. 賭場啊sampai lah有。Oke, kalau tukang itu saya bisa. Kalau sembarangan ngomong apapun saya berani ngomong. Hah? Apalagi kamu bilang saya tipu, bilang saya modus. Ini pernah kayak kena aku ngentot itu? Pernah nggak? 不條理來麼个？你做鬼嘛，麼个香港不條理無幫你啊？啊？啊？你做李鬼麼个啊？你tipu tipu啊？你做普通嘛不水理麼个啊？無幫你啊？啊？啊？你看你講做李鬼麼个啊？不條理無幫你啊？啊？你看見人，你看了，就應該咩錯了，點啦？你係細學啊？愛講妙話攏了啊？啊？你才，麼个你才用人tipu？啊？該咩咩容易啊？你下，有無啦？你明白你真正會tipu了？啊？佢後面那本細婆500千，佢那本个細婆200千多。啊？你還記得嗎？剛剛啊，細婆喂。你這裡啊，這邊邊。啊，你啊，你這個淡薄啦。那咩，𠊎看你收鐳啊，這邊邊。𠊎看你收本鐳啊，這樣，收本鐳啊，還袂你咧。剛剛你本事情啊，本你个，會辦𠊎鐳咯。無本事辦咯，係無啦？啊？人一坐坐，坐坐又變數咧。啊？你咪幾擺？你就無本事，定定你管無人人嘅，係無啦？啊？無人人人啊，啊，做得萬人咯。啊？你辦咯，人，你講白人，你tipu，𠊎tipu呀咪？𠊎tipu呀，你講咪？你講𠊎話都情感之前呢？啊？你無先辦鐳呢？啊？你講停水停電呢？你無辦𠊎鐳先咯？𠊎本𠊎水，𠊎本當𠊎水做掉了咧。哪一班家屬，𠊎趕緊點鐳啊！啊，人應該暗啊，人應該暗，暗無辦成功高興啊！啊，成功高興啊，等啊，等到久哦。啊？𠊎趕緊收鐳真快咯。Ya, jadi nyosa kita tiap kapan mau nyampe gaji情況樣了呢？考慮下先咯，因為當佢情況基本上第二部分，剛剛送本當地，用波辦第二部分了。Ternyata sekali lagi收鐳个話，還个收鐳了，佢壓𠊎啊，有辦𠊎，tapi壓𠊎呢啲啦，當tipu modus。啊，你本事本人出樣，講tipu modus，𠊎tipu樣咪？啊，有啲一隻大牌要辦𠊎啊，該modus樣咪？你無講出來講tipu modus，啊，用人做將來搞將來先，搞將來啊。嘛，當然都有用啊，講見到啲，你莫講細婆阿伯咧，我哪你講啊？啊？你莫講細婆買阿伯，啊？買地皮買日子，買蛋糕買，你開下伯店，你講好來咯。Hah? Toko apa? Kamu beli HP buat anak saya? Hah? Tanggal apa? Waktu apa? Jam berapa? Hah? Kontak toko apa? Tipe apa? HP apa yang kamu beli buat anak saya? Sampai無見到客个咯，你講無見到的咯，啊？啊？你講來先，無毛錯。你莫分𠊎細個麼个HP，tipe麼个啊？Tipe apa? Kamu beli HP buat anak saya? Ya? Tipe apa? Ani bang ya? 你莫分𠊎細個麼个HP，麼个tipe，啊，畢竟HP店賣，賣幾多位啊？大家，你笑出這部地位，sampai無見到客个咯，你講無見到的咯。無做得講个啊，你笑出這部地位啊，𠊎底部也賣啊，啊？𠊎底部也賣啊，𠊎底部个麼个啊？你笑出這部地位啊，無做得講个啊，𠊎底部也賣啊。啊？欸，驚死你，驚死咩？𠊎細個HP啊。呀，命我。Sampai無見到客个咯，佢講無見到的咯。啊，ani bang莫分𠊎細個HP啊。啊？啊，麼个啊？無見到講啊，在這邊。你一般人家講話咧，無顧咧。講話講無顧咧，時間過將講人騙出來，𠊎係沒救過，𠊎當巴拉咧，沒救過。啊，分人講騙出來，32萬个鐳了啊，3000樣講比了，毋知蠻多啊。𠊎沒啊，𠊎係沒救過啊，𠊎沒存銀貴了啊。啊，那樣500,000樣分在部門來分了。呀，ani bang咧，你錢來啊。呀，𠊎沒算幾多啊，呀，你一切一切啊，呀，你幾多幾多啦，你幾百面你啊，呀，你去干幾多上是無分你去啊，呀，你去蒙古啊，多人啊，真真真啊，啊，那是你是規矩啦，分你用去啦，啊，人人有個辛苦啊，這個，啊，講你地步無，你們，你們，你們。幾百幾百都有分人騙啊，又買幾百都有分人騙啊，又買都有分人騙啊。啊？你買幾百攏千銀貴哦誒，就十分細部500,000佢無拿分佢了啊？啊？你講，講到買幾百塊，還是沒得到啊？啊？你錢來講話啊？啊？哎，啊，無說你是啊，你考啊，蘇珊地產个樣了，你說蘇珊地產个還無分啊？啊，說蘇珊地產，說酒國啊，說宋，啊，宋國孔孫啊，啊，考啊，考个樣還無分，啊，打電話來考樣啊，人家打來分个，考樣啊，考个都打樣啊，啊，還無分，考个咧，考蘇珊地產个樣，做咩啊？考酒國上了，你考該考，阿妹要考，來啊！啊，考試規定上了，𠊎無分，𠊎問。啊，講𠊎毋識啊，你去開了啥寶貝啊？啊，見面啊？啊，你會笑你無？你做飯無人會笑你無？你講是莫分𠊎細個阿伯，你頭晚來，頭晚來講無見到，今日莫分𠊎細個阿伯。你啊，你講你會笑你無？講大大个面个啦。仲有你有啥事情無？在蒙古一帶啊，蒙古一帶啊，在香港蒙古，蒙古一帶啊，啊？啊？在蒙古一帶啊？你咪幾百萬騙出來啊？啊？阿妹看下無？阿妹看下無？啊？你講錢莫分𠊎細個阿伯啊？啊？ 袂捌啊， 你阿妹看下無啊？莫開啊？啊？𠊎兄弟啊，買啥都講到啊。阿妹看下無？莫block𠊎。如果阿妹看下無？莫block𠊎啊！也命好誒，講地府過到，你莫啊，講那隻賭我幫啊，𠊎等你就贏个啊，連連。啊？你莫講淡薄啦，講那隻賭我幫个人啦，我幫啊。啊？𠊎等你就贏个啊。莫做再講啊。啊？ Pasal上个禮拜無補錢，就講白帶咯。啊，𠊎乜真用貴了咧，分你講咧，變面。啊，𠊎乜真用貴啊，啊，上個禮拜分500千，你無拿去了啊？啊，你个白痴，你去講，去講誒，去打電話來同𠊎講，啊，話都係真用貴無啊？啊，這個講个嘛，嗱，講真用貴白白啦，邊個也毋識講真用貴，啊，啊，講你啊，講真用貴啊，講算計啊，啊，講是非精啊，啊，啊，講是非精啊，講我就係你啊，馬上又講啊，你大家講你講，買下擺分𠊎食啊，變多啲。買苗咯，真正个啊。哎，買个幾百幾百个，安到香香講，講啊你啦。啊，佢做佢買話，買分𠊎食過个話，啦，買分講無見到，至少買無見到，幾個十個人个。啊，三擺去打錢包來啦。啊，佢咪做你無，問佢買幾多鐳，啊，你跟住買。啊，你恁樣講啦，你跟住買分𠊎食過下擺。啊，啊，你跟住買分𠊎食過下擺，過下擺阿爸，佢本本買幾多鐳，啊，樣樣對。啊，買來阿爸，弟弟阿爸。啊，無講人家無見到講，啊，無見到有客呢。啊？係無啦？啊，是咪个兜分你做啊做啊，講分500千分細個無拿去了，𠊎毋明啊。啊，𠊎未救過啊，啊，𠊎未算計啊，講算計騙出命500了啊，你姑娘500千了啊，𠊎未救過啊，講騙到你花鐳了啊，無交分苗阿龍了啊。啊？啊？見面？啊？啊？啊，你个兜啊？啊，乜你乜你去看真資料，啊，去我不信个啊！你來別人到你呢，你陪你呢，陪人到，叫他再看來，啊？你去講乜去講講講哦？啊？啊？趕緊討你約五个人講這兩個，對不對？那你都使該討你約五嘛，朋友講，啊？啊？你都使該討你約五个嘛，跟講出來啊，照講啊，啊，打分𠊎知啊，哎，該个討你約咪五个，你理解解咧，跟打分𠊎知啊，啊？你幾百面你啊，啊，你講，你好好笑啊，啊，你擺清楚啊。啊，你裝人該裝人啊！啊，查清楚你是非真个是啊，討你買五个啊，用五啊！啊，你都笑就無，來討你買五个啊，用五啊！啊，呀，啊，佢服𠊎知，朋友講，呀，你也去做工，同佢講白个啊，呀，呀，你都啥笑就無，你也過了，你都用五个啊啦，啊，𠊎咪講佢名啦啦，啊，你等啥笑就無，啊，過來分細個500千了啊，你無拿去了，又話無愛。啊，兩拿200千，加300千打牌了呀，你又拿無拿去咯。啊，講緊拜拜啊，你都buktinya咧，𠊎淡白啦咧，啊，講緊咧，𠊎感覺真面啊，哎，幾百面个分人啊，人哋講，你叫佢買啊，細個下背啊，無見到比無見到大隻啦，啊，結果就無見到客啊。哦，恁樣講，買分300，細個下背咯，哎，感覺無見到，喂，其實你幾百，哇，我講真，幾百打電話，分𠊎，你講𠊎買分細個下背無啊？啊？啊，講是講了，買盲啲講無見到啲啊，你也無叫強，叫擺清楚啦，啊，叫強裝啊，搞出去，𠊎根本就講一般之事，我馬上還是講出𠊎可以个，啊，𠊎無見進步个。啊，bantu啊，就當一般个無，買上个都去，搞完，搞袂變出呀。啊，sponsor無个，啊，係家己討無啦，你个，買上sponsor个可以啊。哎，你个騙个吧？啊？那个烏魯白一下，你咪知啊，但來分semuanya，阿媽都到手啊，啊，就沒來無沒好了啊，恁容易嗎？你當啊，個朋友講啊都到手啊，啊，但來semuanya。呀，沒有看過人啊，敢講話啊？那邊出交對吧？你買本來就好當來啊，啊，你講？啊？你會恁敢做呢啲啦？你會恁敢做分福建多啲啊？你會恁敢做你分福建多啲啊？你莫講細婆阿伯。啊？麼細婆阿伯買幾多位？麼个店買个？你都攏講我个。啊，邊間店買个？啊？莫講細婆阿伯，邊間店？莫講細婆阿伯，特別買个？啊？買幾多位價錢就好啊？買日子啊？啊？買阿伯本就當高个東西啊？但係無見到佢个，就恁樣講咩？咩細婆阿伯咯？啊？你个幾百面人啊？你坐蘇三地天个時候啊，坐小林天个時候啊，坐酒窩个時候啊，坐四季金个時候啊，坐該種花小啊，坐咧，也打電話个無好个，𠊎無去，𠊎無去，講𠊎自己咩好人了。因為落咧，該長時間个該修理咧，就分位下來，也啊，約到久个，啊，約到久咧，佢就該歇咯，約到老人用嘛，哎呀，到老人就過打3年个咧，啊，是吧？無 啊，佢頭先講麼个講，佢知佢毋係好人嘛。啊，佢知毋係佢講𠊎都知佢毋係好人，毋係好人，佢也佢兩儕會恁好。你咧係咪，你兩儕係咪食到屎啊？你udah makan tai啊？講𠊎知佢毋係好人啊，啊，但係你係你單儕再講个，講你毋係好人啊，佢也佢兩儕會恁好。哈，你兩儕咧根本都禽獸啊！你知啊？Binatang係，反正佢biasa講𠊎甲花姐，係佢先講𠊎甲花姐，你知啊，朋友家，佢講𠊎甲花姐嘛有。佢講𠊎甲花姐，幾擺無相拼嘛。啊，今下你還過凶哦，你再無甲姊無相拼啊。反正毋係講買binatang哈，哦，別你笑个，跟你被屌啥你啊，吼，你笑个，你笑个。𠊎講話了就講有个朋友，該時間毋係講𠊎無啊，無就講無講。你像係無啊？啊，佢講𠊎个，啊，佢還問你啊，你當晚你兩儕會幾擺無甲再無相片啊？你才講無講人嘛？你了，𠊎甲花姐好轉去講𠊎幾擺無相片嘛？啊，該你呢？你幾擺無甲佢再，你个幾擺無甲你再無相片呢？啊，你會笑你無啦？佢還問你啊，你還嫌人講人壞壞啊？𠊎還毋識像你像花姐樣啊？恁樣講人啊？哎呀，你看你講佢香港當鬼了，無屌佢白了，講佢食死螺粉了啊！啊，你講就是係無啦？又講周哥了，該又講孫吉了，該又講陳雲輝了，該又講𠊎了，該又講老鬼了哈！你四天人你拖手落來，啊，駁𠊎有啥麼个？啊，天使你嘛，才像你樣形，啊，甲花姐相吵，你拖佢落來，天使佢嘛，像你，𠊎甲花姐都相吵，當然佢會天人來嘛，該切你講是非吧？對啊，你學到裝到歪落去啊！甲花姐都毋識了佢啊，也毋識佢啊，佢無啦啦講花姐幾擺咯，甲無必好恁害啊！係你个背後講是非無啦，因為你一張嘴毋夠嘛，你吵佢來嘛，該些電子嘛了，毋夠錢个了，啊，花姐講愛尋佢啊！你係害人分人尋無啊？你係咩你幾擺嘴啊？啊，阿花姐其實講過恁樣往辦个。啊，𠊎問花姐，你有講佢無？講無誒，佢講𠊎都毋識佢啊，分講个，佢講啊。啊，當尾佢會走出來罵花姐，幾擺害個無必好呐。該係你講啊，無人無食，愛佢面前啊，你係送火箭無呢？啊，你係幾擺面無呢？像今下佢罵佢下，佢都講𠊎了，講周哥了，啊，該又講是非精了，該又講蘇珊地天了，該又講陳雲輝了，該又還又講老鬼了，啊，又講咩啊，是非精了，又講又還又講麼儕孫吉了，佢超這班人來對付佢吧，你知，這些係個壞心肝人啊。啊，含落𠊎都煞毋係像該恁樣，往𠊎這煞毋熟个啊。了，分你講兩句，聽笑嘛，𠊎這煞毋係像該恁樣往。該真正个歸村煞毋熟个啊。了，聽會聽毋識落去啊，聽笑喺度罵花姐，該幾擺害我無必好，花姐還講愛你个啊。你喊佢你花姐呐，花姐又會共佢講啊，佢嫌花姐烏白害個無必好啊。花姐講愛你个啊，啊，你往你聽等啊。對啊，啊，花姐愛你你啊，其實都還愛你你啊，佢問你啊，佢搣到你麼个，你講佢幾擺害個無必好啊。啊，花姐愛你你啊，聽等啊，啊，你往。對啊，毋知你害佢害啊，你尋你有生事了啊。你先講你啦。啊？你恁樣共人尋事情，你尋無對哦。你無看花姐樣恬恬，佢該本日都湊𠊎去旺角尿尿啊！你恁強講人家毋敢尿尿，你係咪係咪啊？啊，化妝都愛尿尿啊！會多人愛尿尿，毋係正係𠊎哦。會多人愛尿尿，你講啊，佮你講啦。 我打算人，本身呢，𠊎做頭路人呢，買衫褲呢，無啦，𠊎佮你應該收咯，無啦。佢都使罵𠊎兩公婆做生意做到恁樣个人咯。咁樣就你哦，買衫褲咯，你講𠊎買，𠊎應該收咯，你學生𠊎應該撿嘛，無啦。馬上又恁樣呢啦。我都買，俺都當我買家，佢才騙𠊎哦咧。啊，你做個打算，你知𠊎當巴拉个收入啊。就講你啊，在𠊎，我在，因為第二號𠊎做頭路東西，𠊎乜大本錢啊。𠊎講你收入應該咯，𠊎乜恁多鐳應該無本事供車啦。有無啦？𠊎應該收咯，有無啦？你萬多人500、300、200都咧，搭單啊咧，受。 所以你咧講幾百位話，人家少你幾多哦，少你个一兩條係無啦？你都來少你人，哎呀，少你一兩條个，你又毋係少你好多，你少台灣个10條半你嘛？幾多年啊，人家有佮你收無？所以你咧少家人啊，出毋得眾个人啊，了，你咧少家人啊，毋出毋得眾个啊。你佮人家借鐳啊，你講還啊，十幾多年咯，今年2年咯，3年咯，你幾時還？哎呀，你少人鐳了都好滴滴哇，𠊎有鐳先還哇，兩半兩半哇，但係人家少你鐳了，你都來少你人嘛。還吂講過講少你幾多鐳哦，少个一兩三條哦，還都愛來少你人哦哇。你看你少台灣个鐳啊，10條半你嘛，幾多年了？啊，加兩下偷偷下毋會還了，詐毋知了，無本事還了。啊，博人家分佢毋使你還了，恁樣啊？ 少講啊，該不夠誒，恁少啊？因為萬多人家，啊，少講啊，喇叭啦不夠啊，一般啥直接啊。 𠊎今日問你啊，人家萬多你啊，吼，你敢講人家萬多你，無過入戶口kan？當咪愛過入戶口啦，該麼意思啊？毋知過入戶口，你又好直接撿鐳咯。哎呀，無過入戶口，無好直接撿鐳啊！毋知你講你去救人啊？佢救人啊，𠊎嘛佮你有啥講啊？全部救个爛死人啊！你看佢救个全部都个爛死人啊，毋會做事，等人養，等到香港、台灣个啊，也等到香港、台灣个養啊，你了，該毋係救人啊，該救个爛死人啊！人家講曉食毋曉做个啊，全部都爛死人啊！你了，你看佢為啥講救人救人，佢養該兜人出來个養呢，全部都係大爛死个了，爛死愛食毋會做个啊！你了，愛食毋會做个啊，該毋係救人，該个救爛死人啊！對啊，朋友家啊，騙人騙賊，對啊，像該隻阿姨樣啊，結局啊，佢那包等用个紗布啊，𠊎喊佢打開來，到今晡日佢無打開kan，啊，該係騙人嘛。對啊，到，tapi都有人家分佢騙咯，騙啊，毋知兩三條咯，有人家分佢个。啊，自家毋係，自家tolong人好，朋友家啊，該毋係真實愛拿tolong人，拿tolong，拿tolong到了，會分个天滅自家，自家做壞事啊。人家講好心做壞事，聽識啊。啊，像這電子股了，佢騙人騙了10過年了啊，騙人啊，鐳來食啊了，騙了10過年了啊。啊，今晡日了，都可能無人相信了，對啊。 啊，人就講啊不夠，很少啊。啊，是假，經過時代咧哈。你講啊不夠，弄到是。那講了，搞你幾十多，還買幾千萬去寄了，兩邊了誒。你還買個600千就放了哦，好像以前的，好像以前這樣嘛，剛剛一點點嘛。而且，你也該，你到兩年兩三萬，但你兩年到兩這个，你到這个啊，到買白行買半等600千啊，該600千啊，真个放了啊，啊，是老的啊。馬上你有个人敢來包，有無啦？來，跟店嘛，你包。啊？你是老闆，你還敢來坐600千呢？啊？你做出生地，你把工資出2年啊，把那個幾年就寄2年啊，跟寄2年啊，還買個幾千萬千銀啊？啊？幾千萬也600千呢？啊？你講做生意咧？你最面中意呢？毋係北京講拜拜啊，講你講拜拜講乜嘢啦？你還沒弄來，我掛到了，別的，你還沒來，來找不找不找說啊？我當真的哇，我應該。你無本事，你無講你真正个麼个？或者你無本事，莫講，莫煩惱咧。你無講𠊎地步了對啊？𠊎共你修到你，啊，𠊎講啊地步，兩公婆得人了，你該，你就過打算，嘿，莫買算本个，就講本本本借本借，買本買啊，無啦。 像這樣人呢，自家分狗食啊，該鐳啊，這還都好啊。分這樣豬狗食哩，你看，講你嫌，你嫌啊壞壞。哎呀，這係豬狗，毋係人好个。事實𠊎都講啊，無佢講啊，基本毋會生啊，白目人啊，佢講自家都係白目人，無佢講毋會生啊，你知啊？該真正係白目人呢，係啊。自家分，你像𠊎樣啊，分你佢40條啊，你看佢跌去跌轉，還來講𠊎壞壞啊，你看啊，係啊。像今下這，佢還跌去跌轉，還來惹𠊎間，係啊，還來惹𠊎間跌去跌轉，這事實佢愛感謝𠊎啊，你知啊，朋友家。佢佮𠊎討論嗰陣時啦，講佢妹子無奶粉啦，講佢米無，佢米，買佢米桶無米了，買家私了，買啊，買凳買台了，佢乜佮𠊎討論下。啊，今晡日你看佢還乜講壞𠊎啊？啊，所以你樣个壞心肝人，你看佢面，朋友，你看你兜攏望佢面水，冤枉啊，認真个。啊，騙人啊，你騙了10個年咯，係啊，都好夠了，好燒燒了，啊，人人講啊。該意思啊，你愛甘願養佢養到死啊，你愛豬狗啊。對啊，佢交老婆咧，佢愛甘願家養佢養到死，愛tolong佢到死樣啊。像自家兜儕無tolong佢，𠊎生下𠊎聽佢念到香港阿姐啊，這𠊎聽到還驚啊，朋友家。啊，𠊎聽到佢念到香港阿姐名，𠊎還驚啊，毋係講佢念到𠊎名啊，這意思啊，佢搭到香港阿姐，𠊎還驚啊。啊，該麼意思啊，袂搭香港阿姐，該都毋係你姐个朋友家。該分間稅，你這討間稅，分間稅啊。佢話攏食了烏當，佢還喊人共佢還去。佢喊𠊎朋友啊，佢食了哈，佢話攏佢無鐳間，佢話攏烏當啊。烏當哩哈，佢打電話喊𠊎朋友共佢還，佢話攏烏當，叫該人共佢收烏當，佢講啊。叫姐，佢講啊，𠊎想話攏烏當哦，佢講，該話攏烏當，佢毋免烏當分𠊎啊。意思佢共佢烏當呢，佢毋免啊。佢講你愛還該麼个該鐳先啊，意思你烏當哩好多百千哦了，烏當哩500零千哦啊，該話攏个人喊佢啊，你愛還做，還忒先啊，𠊎先烏當分你，係你無還𠊎毋會烏當分你，該話攏个人講啊。該佢毋會做事，你也無卡水來食啊，朋友家佢也會走來來還。啊，過來佢打電分𠊎朋友，佢喊𠊎朋友共佢還，佢話攏烏當間。啊，佢還了哈，啊，鐵燒下恁呢，一下無鐳了，佢又去烏當啊。烏當哩了，佢又寄信喊𠊎朋友共佢還啊，寄哩了啊。過來𠊎朋友共𠊎講，𠊎乜罵𠊎朋友咯。𠊎講佢兼喊你還，你做麼个共佢還啊？你還𠊎啊？佢係話叫𠊎，你哪無核个恁啊？你有無結个咩？無結个，𠊎佢乜共佢有打分你話。係講佢今日你共佢做朋友，佢今日係還辦啊，你了啊，你人講啊。你佢話攏，你毋會做事，你話攏烏當，烏當哩又喊人共你還。Berarti你叫𠊎養你，敢袂使啦？係啊，朋友家，𠊎朋友共𠊎講，𠊎乜還佢咯，𠊎講係講佢點喊你還烏當樣哈。共你討論都對啦，佢好聽乜講，啊，𠊎少年鐳哦，你共𠊎還哦，吼，樣般樣般吼，事實上呢，佢愛食毋會做啊。意思佢無鐳呢，佢去話攏烏當間，烏當哩又喊你共佢還，敢乜係啊？敢乜係啊？朋友家，佢食哩喊你還嘛，敢乜佢愛食毋會做哈？啊？佢食哩喊你還烏當啊，也無可能啊。係毋係樣講啊？啊，佢去話攏烏當，烏當哩喊你還嘛。袂笑死行落去。手機短片無法用。係啊。𠊎都到就好笑啊。佢愛食，食了毋會做。你看佢日日到暗又做事啊。佢嘛，佢過落話哈，該本日佢敢用手个，用手个間。啊，佢都佮𠊎朋友講，講該手咧恁重，講推毋行啊，你知哦。佢都佮𠊎朋友討鐳做過落話，𠊎朋友咪做分佢咯，係啊，做分佢咯，做了咧，啊，佢又毋會去賣哇。佢毋會賣間，啊，佢都賣分人咯，啊，有幾條好食哇。過了咧，過了咧，佢賣，佢講，該本日𠊎聽佢那邊來講，講佢毋會賣飯咯，佢講，講𠊎毋會賣飯咯，佢講吼，講分人家講話賣飯啊。事實咧，佢做咧樣形个頭路也不曉，朋友家啊。人家賣飯咧，愛像，哎，𠊎有念無老擺多，愛像該老擺多樣。係啊，自家出去賣，有人佮你買，啊，你咪送去啊，放佇阿叔漢咯，係啊。無人佮你買，你咪門背哦賣哦。佢賣个飯也會食得，朋友家有幾个佮佢買啊。像比佢下佢兩公婆煮飯賣咧，朋友家一包都賣毋出啊。佮你講啦，佢煮个飯也會好食，所以佢咪愛煮去放佇手漢咯，係啊，啊，你有啥个啊，買150包。呀，又毋係个豬食啊，你了，佢食紅甲个放佇阿叔漢个靚仔靚妹係豬哦，你了。好食毋好食，佢毋會知啊，你佮愛買𠊎鐳撿到了啊。佢送去，你有啥愛食，毋會食，毋會食，你咪倒忒佢咯，又毋使你還鐳啊，你分明咯。這兩个佮你講。就買佢咪毋會出去賣啦，該飯啦。𠊎無騙你，佢出去賣，一日到暗都賣毋到一包啊。該樣形煮，該樣形飯啊，會驚死看到啊。啊，佢炒个飯，𠊎會笑死，佢講香港炒飯啊，𠊎會嚇死聽到啊。啊，該香港炒飯，你無笑你香港人啊，香港炒飯恁樣炒咩？呸呸，𠊎看到炒到該飯吼，𠊎看，毋好講喊𠊎食，𠊎看到還驚啊。朋友家自家看到還驚啊，該飯炒出來飯啊。該時盡毋好食，你看到該樣啊，盡難食啊。佢講，欸，買哦，該人家佢買毋著50包還100包送去放佇哇，𠊎會笑死看到。事實這個係都毋會講个，𠊎都當恁好笑啊。恁壞你隻人，你看該面水有滴啊，朋友家，該面水看出啊，這下請講壞人呢。該毋係好東西，你這下請破壞人講壞人呢。佢單儕死恁久了，佢都愛講人啊。佢單儕都死恁久，像該羅海平講佢係有啊，你這下，還無佢兜儕佮該羅海平毋好，像該羅海平講啊，會係人家講，嘴个佢，心个佢，這毋會講差會啊。這下像這東西都毋係情願，裝會加敢會个情願啊。𠊎會漚死看該面。 你會笑你無？人你無，你會笑你無？像這班人會笑你無？你這邊不客啊，該老三不客，你客啊？啊？你會笑你無？啊？你都啥咧？朋友家咧？啊，有把佢頭一樣，你咧，才唱人啊咧？你也係講你變差。啊？係啊？你就 啊，像這佢又愛講壞人啊，這像今日佢罵人間，啊，佢會答無，啊，買啥佮佢討論樣，該意思愛喊這人出來罵佢啊，朋友罵，這佢將轉叫罵，該意思佢愛弄火个陳雲輝啊，佢可能這啊，你網友佮佢講，佮13點講，陳雲輝佮佢討論樣，啊，今日佢佮人相吵了，佢就答陳雲輝名，佢識駁佮陳雲輝出來罵哇。假使毋係好人啊，你啊，四天弄人啊，你看啦，係啊，你佮人相吵，佮人相吵，到你四天答人个名啊，該又答酒歌了，講啊，Sony王還𠊎鐳，講還意思還𠊎，都無還到𠊎，都還分啊，犯人所，犯人所，撿來食忒，恁樣啊，這意思啊，佢講係這Sony王佮佢講啊，佢講，叫該鐳這意思Sony王還𠊎這，tapi啊，基本啊，犯人所，犯人所無還轉𠊎意思啊，佢學分佢聽樣啊。了，啊，佢又盡細个啊，佢駁麼个，佢駁犯人所了，上家粒趁手嘛，這番婆人啊，你了。假使毋係好東西啊，這人，佢佮人相吵了，一儕个人佢就拉拉手出來哇。哎呀，就像𠊎佮花姐佮阿玉妹相吵樣，啊，佢都拉个殺毋出，這歸村殺毋出，拉佢出來趁手嘛哇。你試係無朋友𠊎講喂？所以這人生盡牙了了，毋曉聽話啊，毋係自家相識，自家打你買。像平時佢佮佢相吵，佢無答𠊎名，頭先佢無講啊，𠊎係毋係廟下龍啊。啊，Sony王還啊，酒歌鐳無還轉你啊，𠊎係毋係廟下龍啊。哎，𠊎毋係啊，是非精啊，𠊎毋係啊，Sony王啊，講𠊎毋係來啥曉恁多曉，佢念念手一儕个人啊，念還有買陳雲輝，還有來啥？欸，算計係，算計，還有毋知哪儕到佢乜念念手哈。佢當乜會用念念手咧，佢識駁這班人來戰這番婆人啊，你了，佢念手个名出來啊。該係壞心肝个人啊。啊，你佮佢相吵，你佮佢相吵啊，你都免念𠊎儕名啊，問你念念手。你可以呢，從頭看甲恁啊，朋友家，像比已經人啊，立了哈。你可以呢，你從頭看甲恁，你看佢佮人相吵，佢念手，你个名念手出來啊。有𠊎啦，有壞人叔啦，有山吉啦，有啊，你講麼个陳雲輝啦，過來還有麼个，還有麼儕吼，𠊎還好多隻人咯，毋知麼儕多，佢念手出來啊。啊，所以呢，人乜係真奇怪个，你佮人相吵就佮人相吵啊，你大大手𠊎兜儕名做麼个呢？意思啊，𠊎對佢樣形。𠊎兜儕係像佢恁定制啊，歸春煞毋熟啊。係無呢？你看佢，𠊎兜儕又出來念佢啊，係用這番婆人呢，人家會念到佢名一句咧，哇，佢會猛个。朋友家背落走出來啊。𠊎兜儕你念𠊎儕名，毋識念，𠊎毋識走出來啊，毋識走出來罵人啊。你別儕了啊，你也曉看那邊人都知你送貨啊，你駁𠊎儕出來罵，tapi𠊎个毋係這電子碼，係無啦？你毋送毋到貨。像這電子碼係毋係話，係用人家講佢一句咧，哇，佢會猛个啊。啊，標出來盡罵人，毋知麼个雞掰人都講講笑，你講个花姐啊，啊，个花姐啊，也未有講過佢呐。啊，毋識講佢kan，tapi佢罵花姐雞掰咯，个無必好恁害啊。問題佢單儕雞掰害啦，佢都講人雞掰害啊，你係電子碼啊問你。啊，你單儕毋會害，你都好意講人，係啊，你交老公又交面核个人啊。係啊，印尼又交毋著隻老公先來香港交个人啊。啊，你有咩好可以樣講人啊？講人講到壞壞啊。𠊎電話無電咯，插電先。啊，自家無講人先讓你講。𠊎電話無電添。啊，佢也係講你騙出，真个也係講你騙出，你是非真个係講你騙出，真資料个人啊。啊，擺資料，揇住人啊。啊，你也去說𠊎騙出咯啊，佢講了恁多人了，啊。呀，佢講了恁多人了，呀，啊，那你幫啊，還這個，呀，呀。你騙出，恁樣來，自己掉你雞毛半條你都，啊，都去買白啊，𠊎可能掉个雞毛半條嘛，哎。好啦，講麼个？買分𠊎細婆下白了，你講是買分𠊎細婆下白。𠊎細婆下白比白麼个？啊，會買个下白店，你所講佢出來，佢見下白店買个。比白麼个？Tanggal apa kamu beli? Kan juga bantan的東西的啊，waktu pengiriman，你麼个時間？Udah，莫單單都講買分𠊎細婆下白，講無見到的，啊？啥？莫單胡在講哎。你買分𠊎細婆下白之前呢，waktu tanggal apa, bulan apa, toko HP apa itu aja. Sampai無見到，佢買落去个，無見到講。啊？你莫都在吵哎，哎呀，你都上就該吵你足五了無了，佢講哎，來，無講啊，吵你足五了，啊？佢講个對吧？這下你講咧，啊，你講，啊，你講咧，這無个吵你足，你講，講白句話，啊，鼓勵分，个特別分細婆500千，你講啊，哪去無？啊？Waktu陳雲輝kan kejadian tentang saya kan, ah, gitu講白句。𠊎點點，𠊎也無講陳雲輝，這𠊎也無講出來，𠊎也無講過來唱，𠊎講kan，𠊎也無講。過來佢講，就講無啊，啊，就講啊，說你苗下龍个，你本就講啥？說你往班苗下龍个，你老本就講，就當本就講啥？啊？無交出去个錢，錢無打緊，就佢真結騙200千，還做三個月，做三個月還知嘛，佢毋知啊，啊，呀，就錢啊，然後騙佢去做十萬，你个，毋知有啊，無看你兜啥當世間，啊，做麼个你錢同𠊎你點解都做不開一排啊？好笑，好笑，啊！好笑啊，好笑啊，kawan，好笑啊，已經無地步了啊！啊，waktu當日當時个機構个masa ai sponsor个就當日當，OK，啊，sukarela。Sukarela咯，𠊎聽老公，你啊，你講呢？Sukarela。啊，你無寄分𠊎，你講𠊎騙錢了咧？你會幾百騙錢？啊，你無幫助𠊎，無sponsor𠊎，你講𠊎騙錢了咧？你講紅牌？𠊎係咪變來話？人家去到香港比你話，佢都騙去比你嘛，啊？你幫助你个多王人嘛，該都好了，該都無佢都騙去比你啊，啊？自家來吧，哎，講，啊，講明世界个國家下，你沒聽到就，啊，買啥你要包，啊，𠊎係無比你呢，無佢都騙來比你啊，你話地，你把無分𠊎啊，無幫助𠊎啊，等你等下，你話地，你來，啊，把頭腦就講，買啊，在國下俾你來，反正你搞搞唔到啊，搞唔到，無得，你別笑你無啊。啊，有人講無人啊，啊，你當啥店啊，你講啊，會啊，話都唱歌來幾千啊，硬硬啦，啦，仲得500千一分，分佢，啊，爸爸背受傷，啊，背無拿過去好了，你被騙了，你被殺了都，哎，你，大家頭一種了。大家頭一種啊。啊？用來來下个頭一。你講出來會咧，你記得記得啦咧，你醫生保重紅白人啊，呀，makanya，喏，哎， 啊，嗱，你基本你講緊，你講佢四散各樣講壞人啦，berarti佢若佢上日粒都係講壞人啦。你係你講个會無？嗱，你係𠊎問準你啊。係啊，你講佢呀，四散各樣講壞人間，啊，像今日佢上日粒啊，日頭也食飽喺度講啊，講講呢隻，講該隻，咁咪就係講壞人，係無啦？該你單儕講个佢啊，你講佢啊，你講佢四散各樣講壞人啊，像今日佢會上日粒啊，啊，40條誒，佢上日粒啊，講啊，講呢隻，講該隻，berarti佢講壞人咯。係無啦？啊，你講个會啊，你講佢四散各樣人，人四散各樣講壞人咯。你毋係𠊎講你啊，你單儕再講出來啊啦。啊，𠊎，你𠊎都話分你聽，所以你兩儕上粒會講咪講咪，該berarti你講壞人咯。哎呀，你四散各樣講壞人咧，你講个會哦，你毋係𠊎講个哦，聽落去。 你看本人啊，因為有麼个？話都愛做巴結自家，巴結團體先啊。班紅愛，我到底來咧，講出講白人講。𠊎講你就你上帝，你人𠊎，𠊎應該咯，𠊎罵得講，𠊎應該見嘛。啊？𠊎也無講你錯，你講𠊎搞官，你會出𠊎100千拿到5萬噸，應該。啊，你都出𠊎應該，𠊎感謝你咯。轉來是你講白，𠊎聽出了去啊。買，買，買，下擺分𠊎細個。啊，你們幾百都聽出了你。啊，iya, makanya nasi mun kiwa. Ah, buit itu lagi mai pun nasi ko HP. 啊，心理上makanya nasi mun kiwa。這無比啊，無，無當當時佢講啊，𠊎咩陳雲輝啊，𠊎咩周公啊，咩索尼王啊，都算記得。 啊，你看啊，係啊，朋友間，人佢佮人相吵啦，佢乜念啊，𠊎毋係周公，毋係索尼王，毋係三傑，還有人三多。啊，念手落去嘛，佢薄利班人了來對你啊，番婆人啊來罵佢，意思講啊，你講佢个隻人間，啊，該隻人聽到，啊，當面你會講𠊎，恁樣啊，了，當面你會該40條面前講𠊎，恁樣又來罵佢樣啊。你這壞心肝人啊，了，佢先念念手埋晒名，啊，頭先佢乜念哦，𠊎係毋係周公哦，𠊎係毋係索尼王哦，𠊎毋係三傑哦，佢講啊。該其實，人家相吵啊，你了，你佮佢相吵咯，佮佢相吵，但係你念你班人个名啊。啊，你係毋係，人家講你係佮佢一樣个無？像𠊎佮花姐相吵，佢會喊這番婆人出來罵了，罵花姐幾百回個無比好了哇。啊，你佮𠊎兜儕相吵，就佮𠊎相吵，相吵到你會搭落這番婆人个名啊。該花姐都毋識佢啊。該你係毋係搣了事情來相吵啊？你這番婆人本等啦，都係是非罵了，念是相吵啊。年上朝啊，這番婆人啊，就係毋係夠錢个人，這38G啊，這番婆人啊，這3846G啊，你這毋夠錢啊，啊，該時慧真講佢歸身衫毋熟啊，你這，該時慧真講佮佢打錢啊，佢慢慢脫个幾百分該時慧真看嘛。啊，脫兩輪啊，𠊎問該時慧真一再會硬無，時慧真講無硬。𠊎問佢當麼會毋曉硬，佢講該恁老了，佢講。今日啊，是，該後背啊，該時慧真看過兩輪啊。哈？該時慧真共𠊎講啊，事實𠊎係毋知該時慧真共𠊎講啊，𠊎都無問該時慧真，佢單儕共𠊎講啊。佢講佢分今日个時分，𠊎時慧真看兩輪啊。佢講你，佢問時慧真講你愛𠊎無？佢問時慧真，時慧真講愛話，事實時慧真係有，佢搣間，佢搣有兩隻老人个相啊了。該兩隻老人咯，喊時慧真早早摎佢打愛情啊。過來了，時慧真講，佢問時慧真講你愛𠊎無？時慧真講𠊎愛話。叫你愛𠊎，𠊎愛你，佢講，係你喊𠊎做麼，𠊎就做麼，佢講。時慧真講𠊎愛看你後背个人呢，佢手冷上脫个衫褲，洗兩分時慧真看啊。影等來啊，你這影等來分个時慧真看个後背个人呢啊。𠊎問時慧真，你嘴有硬哦？時慧真講無硬个嘴。𠊎講當麼會無硬啊？佢講該恁老哦，佢講啊。你時慧真講啊，這妹啊。呀，𠊎係講，𠊎講花舌半句話啊，這係講時慧真無講，𠊎教落去了，𠊎本無多長時啊。啊，𠊎本無多長時啊，麼个都好啊，𠊎本麼个搣死都毋怕。這該下𠊎徛三支香啊，照啊，𠊎照麼照𠊎單儕，係講𠊎係時慧真無樣講，𠊎，哦，𠊎裝杯啦，𠊎會分天收啊。共你講毋怕啦，這本來時慧真學𠊎聽个話啊。對啊，佢講佢洗兩啊，了囥後背毋時慧真看，了佢用該番枧搓个人，了盡搓个人分時慧真看，時慧真共𠊎講兩輪。了佢講是，佢想嫁个，了佢咪講啊，叫𠊎會借嘛。啊，講時慧真恁多人毋會愛𠊎嘛？啊，時慧真會揀𠊎嘛？佢講啊，𠊎會借時慧真會託𠊎嘛？會揀𠊎嘛？佢講，事實時慧真會壓死忒去啊。佢想人來立講時慧真个，講時慧真有錢少，你分佢洗到，佢講啊。過來時慧真講，毋對，辦好，講，該麼个，該安到麼个名號？麼个名號吼？𠊎又毋曉講个名號。麼个名號？占必辣係，占必辣講時慧真解香港蘿蔔咩鐳啊，講佢還過壓咯。時慧真啊，講𠊎還過壓啊，這佢講啊，根本也無接啊，佢講啊。該佢是，該占必辣樣講啊，係占必辣毋會樣講个，時慧真毋會共𠊎講，該東西分𠊎聽，係因為占必辣樣講啊，了啊，佢都壓到啊，時慧真啊，都講分𠊎聽，叫事實上係恁樣，叫佢因為佢搣咯，有兩隻老人啊了，啊，有兩隻老人，佢那立斷褲，講時慧真共𠊎講，講佢喊佢早早摎佢打愛情，愛贏个人个，叫後背來搏佢啊，了都老實講个了。了都時慧真學𠊎聽，係時慧真毋會學𠊎老本地呐。朋友家𠊎無啦啦問佢，你共𠊎識打愛情啊，樣係啊？事實時慧真共𠊎講呢，講有隻番婆人啊，這在香港歇到啊。佢个樣貌了，看了毋會恁濟啊，了，tapi佢乜錢人時慧真。佢biasa轉來印尼了，開張房等時慧真來啊，時慧真還毋會啊。朋友家自家講，毋會講了恁樣个貨色。無啦，你徛開到時慧真還毋會啊，𠊎老實共你講，tapi佢想立講時慧真个贏个贏，時慧真聽到盡少你啊，你知啊。該麼个，該占必辣又講佢解个鐳的啊，時慧真會聽到盡壓咯，恁樣啊，你知啊，分明啊，朋友家佢都學𠊎聽恁樣啊。你同𠊎老實講啊，你尾了𠊎也無講加落去裝落去無，啊，還無佢了，佢了恁恨惹𠊎啊，了佢恁恨惹𠊎間，啊，過來佢恁恨惹該麼个啊，該啥麼个啊，花姐了啊，像該啊，該啥麼个，講該啊，大肥嫲，安到麼个啊，化妝哈，化妝師事實係毋係講佢麼个話，該意思你點罵人了，你面愛擺出來啊。該意思啊，意思喊佢了，你罵人了，人家愛知你係麼儕，意思知你係人係鬼恁樣啊。Tapi你罵人了，你又毋會擺面啊，該你罵麼个啦，該意思恁樣啊，你知啊，你罵人，你愛擺你面出來，該樣係。哇，佢聽到恁樣咧，佢就天光日就咧問該化妝，佢係毋知該化妝係啥咧？朋友啊，佢係毋知个，佢先落去印尼妹啊了，佢係毋知个身份係麼个話。所以毋好啊，自家人可能來啊。你講係喊人家去尋你，當然你毋會來尋𠊎啥呐？啊，你恁強講人家驚你，人毋會聽你啊，你38G啊，毋係你生死，你年時个人相吵，像該花姐，將該花姐佮啊，該啥無？啊，花姐，到你都知哇，該會係佢生神啊？佢嘛，該花姐个幾擺海過無比好啊，完全好笑。啊，毋好啊，自家人生啊，你也毋好用啊，毋係自家生神，毋好罵人啊。 啊，你小李啊，阮佢對著五了，你該講啊，麼个麼个啊咧，你講對著五了，𠊎咩啊？對啊，你講無見到講來幾擺啊？𠊎咩个對無？哦，你知啊，你乜因此可能來啊？呀，可以，贏呀，免得欠人你咪。啊？還係咩个對人啊？你講？呀，𠊎乜係貴精啊！哎呀，乜真很貴，不能吃啊！呀，哎呀，咩个對人啊？呀。你記得記得啦，啊？你講是麼个白本細個，啊？Makanya先你聽新聞佢話，上擺無見到客个咯，無見到客个咯，買日買日買好誒，你買本細個阿伯。啊，會見下白店，啊？因為打開分眾人看，無開門來。啊？啊，是咩个，咩个，个用啊？𠊎咩，𠊎也咩酒過啊？啊？哦，酒過嘛，哦，你話你莫以前搬廟下弄了啊？啊？啊，是咩？ 那，像這樣佢，你，像這樣係，像這恁樣，王佢乜打你阿生死哈？𠊎喊啊，𠊎佮Sony王相吵，Sony王講搬轉𠊎來，tapi佢係反應說，哎，講你恁樣王麼事呢？你講个做麼呢？啊，你咧係乜幾擺害人打你人生死啊？係人呀，人無，𠊎佮啊Sony王，佮啊反應說生死，講你麼事呢？你係人个背後个講𠊎做麼呢？啊，你這意思話，你係佢講出來會話，佢講啊，麼个啊，Sony王，將𠊎該，毋知多條係哦，四條哈，佢去分反應說，反應說無搬轉𠊎，講你麼事呢？你打你阿生死做麼呢？啊，你喺佢面前講分佢知做麼呢？啊，你佢講出來會哦，你無裝會，無花無假哦。啊，跟你講，你喺佢面前講𠊎都啥做麼呢？啊，你老啥做麼生死，講你麼事呢？你打你阿生死做麼呢？係啊，係麼儕幾擺害啊，麼儕先惹麼儕啊？啊，你係佢講出來會無？ 真貴啊，本嘢講啊，自己同你做唔得啊。 係麼儕先惹麼儕？ 啊，你係佢講啊，細個，你買細個，買本个細個阿伯啊，老闆無見到客來咯。啊？你別啊啦，你有个？你還沒人出名，你是保安，等我就客百年啊？你還是沒个對哦？你啊，哎，你算幾代我分你客啦？你會進了啊？講真，你會進个你家會了啊？啊？你會進个你家你去掉了，我跟你講。啊，𠊎是沒个對哦，𠊎是沒是會進啊，分你客啊，家你去掉了哦，你知蠻多哦。啊？你啊，你幫我做事个个哦，還是講你這樣，𠊎毋算，𠊎毋算，應該也不算得出來。啊，爸爸誒，你啊，大个爸爸，你毋算，你毋算你呢，𠊎算到你，一步𠊎將佢出來誒，𠊎看你做事做腳忙啊。啊，咩个兩三隻𠊎無買幾百个，安到無你啊？你看啊，不？讓你吧。你確定愛給你了？你講到有夠強講啊！啊，買本細個阿伯啊，無見到來，過來。無見到來，過來啊！買日，買愛，買tanggal，買年份，啊？買tanggal，買年份，每間下白店，你買本細個阿伯啦，你講啊，哎，你个對面呀，啊？啊？ 𠊎毋係該兜人愛你fitnah，愛你講哦，愛你討論種無聊哦，啊？討論種無聊，啊，種來來了，𠊎毋係該兜人啊，來啊，𠊎毋係救過啊，來啊，分你講啊，發送你話啊，你無記轉，分問鳥下咯，來啊，啊？啊？𠊎也毋係鳥下咯啊，分你吃啊，來啊。你錢來啊，𠊎當把你知無固定買晒啊。𠊎還是分分你啊，𠊎咩小幫騙𠊎老婆啊，騙𠊎嘛。啊？有做啊，這問題啊，因為𠊎無得說啊，大家，你這保險剛才你無得地步。哎，你這樣幾百百條你無？啊，你這是个目的來啊？啊？剛剛我當管啊，這朋友，我當管啊，我當管个家己收啊，落手啊，收啊，啊，這一份已經送到做好了啊，啊，講了分你份video，你講四份來个路，啊？人意个，坐坐來，來個行嚟幾個萬，有無？啊？有無啊？啊，該個下就啲，會行過去，會出步頭，落步頭萬你，嘻嘻，有無啊？啊？一般老講啊，你轉啊，是講啊，無得地步。啊？一般个講女啊，這個，幾萬个講女啊？啊，陳地產，買个飯女，買个水女啊，250包水个，250包罐个，交關。辦地个用包个啊，啊，辦地用包，辦地啊，出發。出我，出100個錢，100個錢係5萬零頓咯，分𠊎个。又分𠊎，啊，出了分你淡薄啦，也感謝你咯。也𠊎每年為你送个啊，分你酒會，分你掛包會。啊，𠊎真不講咯。𠊎沒騙你呢。𠊎老闆會地步呢，分中人去啊，講人去啊。啊，老闆會地步呢。是啊。上擺佢分人post kan，用真自家，你買分人分人post个哦。你樣有講个，你講買分人分人post，分人無理。啊？你講，你講騙出了喂？哎呀，你名咩大大肚腸个知啦？Dari sponsor Ani Wong个，Ani Wong个，啊？你兩百个地步無都這樣个，你提出來講，萬一無講啊，𠊎硬講提出來。哎，這咩，這咩，不要分人講啊，考慮買，你講來來講了嘛。啊？你穿該穿咯。啊？你講啊，講買啊，講細個下背啊。啊，先講，𠊎你算計啦，分你講地步啊，無地步啊。嗱，你做衫褲六斤無斤咯，500千了啊。啊，𠊎你照過啊。你講是無開開啊，爸爸是無，無生意，啊是，也是你都講，𠊎五千銀，五千銀，哎，千銀來馬上都無準啊。哎呀，𠊎講𠊎笑，講𠊎無分人欺負个啊。來，你喊人無分人个，你真真真這個無保證个啊？啊？你上來，上來，你買幾百啊？啊，你買幾百不無多少？啊？Bagaimana tu ani wa? Ani wa wa?啊？啊？𠊎分你買幾百片出？你講𠊎分你買幾百片出啊？啊？𠊎分你買幾百片出啊？啊？𠊎分你買片出啊？𠊎地步也麼个啊？啊？𠊎是毋係照過啊？照過咧？你啊，你講咧？你出來咧？講佢麼个麼个啊咧？講佢拜拜啊，殺頭你話你殺兩下弄啊你啊，你騙來佢个名。就講你跟佢个你，啊？啊？算計跟佢，佢講算計，做上苦嘞，萬八樣八千樣，毋知哪10萬無哪10萬，騙出，算計，啊？有理啊啦，你記得啦，你講來買啦。話都你搭八千个細寶，500千高錢唔會少呀。用佢用啲來無要拿200千，應該係講啊500千个200萬个。剛你也當時講啊，這事情啊，我哋講考慮咗五个，你講來買啦，𠊎當巴拉就送你啊，你講，你講啊當巴拉兩公婆拜拜。𠊎無都係你無都係，𠊎每日18公斤，18公斤，天天天天，按到炸來嘛是動力个，𠊎點點。啊？你罵老拜多了，你罵老拜多啊？老拜多个在group度，你咧？你罵老拜多啊？𠊎講你高官，高官老官咧，50年好啊？𠊎但是你老拜多買幾百啊？𠊎講你講老拜多高官官咯，叫啲包路還唔係貴了。啊，搞你个基本就傳个那種啊。就講拜老拜多誒，搞你个基本就傳个那種啊。該搞搞笑笑，這真幾秒我攏無落去，用看爸爸落去。先講拜老拜多啊，你講呢？啊，你看老拜多，先講拜你啊。所以 你看這朋友講麼个都有𠊎名，你看到係啊？麼个東西都有𠊎名，你看到係啊？麼个東西呢？講麼个搞搞笑笑，無幾下，還有答無𠊎名，你看下。你看到生氣啊，朋友講，𠊎又毋知天毋知地啊，麼个東西有𠊎名答到啊？啊？會恁生氣啊，叫啥相吵，會麼个都答到𠊎名个哇？你看到係啊？啊，𠊎當咪會甩出來了，𠊎都當搞笑啊，當咪該搞搞笑笑無結佢了，又會答無𠊎名啊。啊，𠊎都毋知該搞笑笑笑無結佢，𠊎又毋知天毋知地啊，麼个都毋知啊。哈，人家講蒙查查，了又會答無𠊎名，你看下。啊，叫該搞搞笑笑無結啊，叫因為廟下龍啊啊，又因為𠊎話，因為𠊎當咪人啊問你。啊，𠊎搣到麼个，𠊎都毋知天毋知地啊。哎呀，該人家無機會，又因為𠊎話，佢這幾百面，佢講咩講因為𠊎啊，啊，又答無𠊎名啊。你想啊，𠊎係咪愛甩出來講分你儕聽啊？究竟麼个意思啊？佢想吵了，會請答𠊎儕名話，答答去，我買啥个答到啊？啊，你係咪幾百面啊？你係幾百面啊？啊，你係幾百面啊？你佢佮人相吵了，佢會答𠊎儕名啊？一三个人答手个名，你看，算計、壞人數、索尼王、啊，是非精，過來還有買啥曉？老拜多，啊，一三个人都答答手，你看啊，該名答手出來，你看下，該麼个意思呐？啊，還有陳雲輝，啊，你係真正个你，哎喲，你佮人相吵，無緊答人个名啊，小李啊，對啊，你拗人毋贏，係啊，或者毋夠人吵，毋夠人罵，你就答个這班人，駁這班人來殺佢樣形。啊，你會多攏死毋著呐。將今啊，佢會分搞搞笑笑，無係啦，佢會答無廟下龍嘛啊，該麼个意思呐？ 分調查內容啊。你買牌啊，伯兄？你還沒有不怕過來吧？我把手給你。我都愛當一班啊，還那個，還記得當愛錄記啊。你這個工作哎，無，無賺了無？啊，我考慮了無？啊，應該，啊，本身無啊，那我本包是管了，我都愛是當一班。來，記住你，你都分沒分，無分沒好了，都沒你講啊，天天要落去講是幾百分呀。啊？Iya, makanya dia bukti Vina Angelina. Dia bukti apa sih, ya? Meo, ya. Kan? Dia bukti apa ya? Dia mai pun saya bawa HP, waktu pengiriman HP, tanggal apa, toko apa gitu. Mau tipe apa? Mau tak yang kong ai, mai pun saya bawa HP. Ya, kemudian tadi wa mai saya bawa HP-nya ni, bang. Ah, si pau kit in pen mo tu sa. Jadinya ni bang ya, ni jangan si mai pun saya bawa HP. 你咪講學生，本來也讀學生啊，買本讀學生啊。啊，過了兩三年半啊，睡了啊，你咪講你收銀啊，你有錢啊？有本人食，你敢問人來啊？哎呀，講無个師傅啊，曉得啊？有啊，無用生理啊？Tipu modus啊！啊，講你個人這邊tipu modus。啊，你在該切𠊎哦，人家大龍貴，你个送貨个，講講壞了啊！你莫來哦，你做出來生事了，全部你學講𠊎知，講講𠊎知，切到該兜了，全部𠊎有啊，來，全部𠊎有啊，啊，話東啊送貨，你講𠊎學當𠊎下了，佢都全部𠊎有啊，佢無地當當，啊。因為你本啊，𠊎上擺分廟啊攏講啊，賣手燒粉啊，對啊，因為都你本啊，送手燒。 嗱，你係多餘哦，朋友家。佢講因為佢本啊，佢用，佢本來講啊，𠊎話佢賣手燒粉，你聽下。你係賣，會𠊎問你，你係兩班人頭啊來會啊？你兩儕相吵，又會有因為𠊎了，你聽下。啊，𠊎講嘛，會𠊎都毋知賣嘴頭靈棍啊，真真呢。佢嘛，該會叫裝哦，你看這幾百面啊，這係裝會啊。佢講因為𠊎話，因為𠊎話，佢講佢家己賣个飯話，因為𠊎話，講佢賣手燒飯話。啊，𠊎幾時講過你，佢會𠊎問你。啊，𠊎幾時講你賣手燒飯？啊，𠊎都毋知賣嘴啊。𠊎講，𠊎講个飯做到毋好食，就算有時會家己買飯啊了，都毋，該細貨都毋食啊，該老人家啊，孤兒院个細人都毋曉食个東西啊。因為佢都毋係煮飯个人啊，你分明啊，你看佢買飯食个人啊，日日食飽就喊佢老婆買巴冷飯食，佢又半曉煮飯食，佢講人家有時不得落壁啊，愛騙人个鐳啊，你知啊？你騙人个鐳啊！你有啥家己買飯啥樣忒啊？該飯煮到毋好食，𠊎都有講。叫你用手燒飯，也會可能手燒呐。你今日煮今日送，也會會手燒飯呐。𠊎tapi該飯煮到毋好食啊，𠊎意思啊了，𠊎毋識講你賣手燒飯呢。哈？你用賣手燒飯，兩班叫賣手燒飯，你今日煮燒做拿去分人食，該都會手燒，隔夜，你知啊？啊，你無食草，自家溫室个天氣恁燒。這都𠊎都相信了，這會都可能樣講。Tapi今下你今下煮，今下拿去也會會手燒呐。啊，𠊎講你毋曉煮飯个人，了，biasa佢佮佢老婆相吵，佢講佢老婆恁懶尸垃圾。啊，佢講食這東西就毋會洗，毋會掃啊樣啊，佢單儕嫌佢老婆間。啊，𠊎都多謝𠊎講哦，佢也會曉煮飯，佢老婆連懶尸个人啊。哎呀，你有啥會家己買5000包，佢買煮分你啊，因為到尾佢愛賺你鐳啊。該到tapi煮好食無啊？𠊎意思啊，也會可能啊，煮50包飯啊。啊，佢老婆恁樣个人啊，話半曉煮飯，佢兩公婆。你喊佢煮佢100包、1000包，佢毋會佮你煮，因為到尾佢賺你鐳啊。Tapi好食無啊？你有啥有試食無？佢煮个飯啊。𠊎意思係樣啊，𠊎都有講過這擺。了，這擺𠊎都有講，tapi樣𠊎講你煮手燒飯，但𠊎都毋食。了，該你今日煮，今日拿去分人食，也會會手燒呐。啊，所以你這係叫裝會啊，你了。佢講佢佮佢相吵，因為𠊎話，你聽下。啊，有答無𠊎話。𠊎你幾百面無，你面看得咩？你這真正个日日到暗樣騙人个鐳來食个啊！了，成日賣𠊎相來騙人个鐳來食个啊！啊，佢也係這下又賣又賣了，佢又拿𠊎相出來發話，該又騙人个鐳話。啊，你看佢biasa賣𠊎相，佢屋下人10過年毋使做啦，又好食啊，佢先賣𠊎相啊，你知啊？佢無多久，無多久又發𠊎東西啊，啊，佢發人家話佢恁會哦，又寄鐳分佢啊。像今下咧，佢無做工咧，佢先拿𠊎相來賣，討食啊，你知啊？啊，佢無生相下，佢又免拿𠊎相啊。出來發，發个，人家又寄鐳分佢，賣𠊎相來食啊，你知啊？賣𠊎相來，佢屋下先又無好做啊。拿𠊎相出來賣，賣𠊎相啊，該佢屋下又無好做啊。該有人佮𠊎毋好，啊，佢發𠊎相發下，該有人家會不寄鐳分佢嘛。佢若佢先樣賣𠊎，賣𠊎幾張相，你知啊？人家下背佢無多久，無多久咧，佢發𠊎相嘛。該有人家看甲𠊎毋好下，看佢發𠊎相下，有寄三五百千分佢哇。其實賣𠊎相討食啊，你這朋友家，你看這，佢阿叔佢無了，無鐳啊，這佢也無好食啊，佢就拿𠊎相來搣哇。該有人家寄鐳分佢哇。啊，佢毋愛𠊎廟下龍，佢屋下人餓死，笑話𠊎無騙你，佢毋愛𠊎啊，這朋友家佢毋愛𠊎了，佢屋下人餓死忒去哦，𠊎佮你講，其實因為𠊎了，其實啊，有還曉於世界上生存啊，你了，係佢毋愛𠊎了，佢屋下人係餓死啊，佢妹子佢老婆都餓死，笑話你了。其實因為𠊎啊，𠊎佮你講啦，你愛感謝𠊎添嘛，哎，無多久，無多久，佢拿𠊎相下，啊，該有人家寄鐳分佢哇。啊，佢賣𠊎相討食啊，你了，朋友家。毋知小禮啊。 啊？你講拜六拜當恁久啊，因為爸爸當時無給你，爸爸喊个，啊，家己買老闆啊，本來，我本來老闆都賺到水哦，本就賺好人，啊？你恁久呀，你無？呀，你做大人啊呢，你爭來辦公人啊，你擺心思啊。你很本人賺，本人賺，了，你在你目光擺人啊，巴拉，你咧下擺你用你買，我無見到啲啊，三擺中人，不有，講出來了。啊，無見到會嚇𠊎呢啲啦。一個來話，嘛你講買細貨，買本人細貨下擺。啊，你會做啲嗎？注意啊，這看到你鬧錯个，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 看到你啦，那幾百個做錯啊，買本个細貨下擺了，呀，你這個買本人種魚了。四點來啊，你都啥朋友个冒菜啊？啊，啊，這門佢買該蛋糕買啦，買本个細貨下擺啦，買該蛋糕做個阿爸，啊，做個阿爸yang kamu beli HP buat saya, anak saya, sampai mungkin都黑了，啊，還是沒叫，不要，真正不要去了，用500塊个啊，啊，你記得記得啦，還沒救過啊，百年過了啊，啊。本夜个立你立啊，呀，講佢天夜鐳了，500千做衫褲呀，講幾多啊？啊，你記得記得啦。講白人，天夜500千啊，無夠分細貨了啊，還是，我是講你啲啊，還是沒看到啊，買細貨，還是，你買細貨，不買細貨啊，啊，你記得記得啦。啊？Ya, ni yang, 我講，你就你講，你按个用，我來講个。但你看做好了，你也會啊。啊？你講是基本个啊。啊？你都記得，記得啦，你會講个，你要他清白个東西呀，不應該是做了100年呢。啊，你講呢？沒有5年半年內啊，不應該收到你100年，講人地步無，就是你都在朋友个7點來，也看無人啊。望過一到，望過一到咧，望過一到咧，望過一到7點來，望過一到咧，啊，到你位置咧，你都在記得記得咧，毋係你都男人朋友个人啊，這樣佢會tolong，望你都啥咧，會幫助到你都啥去，大家去後背跟他講。啊，佢本身在這裡，你都啥無那講，啊，佢辦公你都啥講，本有啥後背後背咧，毋得咧，你無那講，你都啥。 那像你係講咧電子話哇，啊，佢講啥毋得了，你無那講，喊人無講佢鐳啊，該你有講過佢鐳無呐？哈，你有講過人个鐳無呐？啊，你講佢鐳講啥毋得，佢喊人哇，叫你有啥無講佢鐳哇，佢鐳講啥毋得个呀？𠊎今問問你，你有講佢鐳無呐？所以咪就係，你有講人个鐳，你有可以仰講人無？意思今下無講了，也無好講了，佢鐳，佢鐳無講無得呐。 記得啦。呀，那個參加5萬至100千啊，還9千，跟講無得叫了。哎，那個都是做為自家去先得講啊，講个八个講啊，啊，參加5萬，5萬至100千呢，你老闆多點分，中高比上啊，跟講个地步無得啊，搞到佢單單記錄，中高比上對。 對啊。 跟講啊，無得地步，無加送啊你啊，把肚水做你。啊？還講這無得地步，你這記得記得，你看無人了，難頂難當。啊，分買啥鐳，約五個人講出去。啊，你拜好小人，呀，呀，啊，佢跑去用約五了，先學𠊎知哦，𠊎毋會聽，台灣𠊎無聽啊，無聽咧，生死是非个。啊，你無講𠊎知，你先分佢，你講𠊎知，你無講𠊎講恁多。啊？欸，做咩條啊？你愛本人你講，𠊎講，你把啲五個瓜手，會講你啦。你本人呢，會講啊？你本來幾百？對啦。你還俾酒人啊？啊，俾酒人啊，就叫好人啊。你本來人公司因為 佢講麼个叫佢臭人嘛？臭人啊！你有聽到佢講啊？叫佢知佢臭人嘛？意思臭風个人啊！佢講啊，佢講該啊，丹巴拉講該啊，你講臭風个人啊！你知啊，本來人類了就愛講佢講啊，个意思啊，你知啊，tapi今下了，你看佢biasa上个了，哇，講到呢，毋知麼个嘴，人都講講臭，該都毋會臭風啊哇。呀，佢講，佢佮佢講了，佮佢毋好了，佢就嫌佢臭風个人嘛。今下了，佢biasa上个了，兩儕嘴無相，佢嘴巴無佮佢嘴無相拼啊，佢兩儕都盡講了哇，佢嘴，佢都毋會臭風了哇。哎，哦，係啊。你想，毋係，你13點人恁壞啊，朋友家，該人恁壞心術啊，壞心術啊，你了，該人了，你愛對佢好，愛點點分佢鐳了，佢都講你好啊，你也無分佢鐳了，佢都講壞你啊。你有啥愛分明啊，這人心肝壞啊，心肝毒啊。對啊，係你點點分佢鐳了，佢講你好，你也無分佢鐳，佢都講壞你啊。對啊，你人生恁樣哦。你講佢一下了，無多久，無多久，佢會拿𠊎相擺擺去佢阿公，你敢麼意思呐？啊，佢老人家講愛逼𠊎啊，你知啊，朋友家，佢毋甘願啊，佢愛逼𠊎鐳啊，你知啊，看𠊎會驚到佢無啊？你毋會tolong四五六呐，太過分呢。啊，𠊎吂搣你算selamat啊，你搣𠊎，哈，佮𠊎討理鐳倒轉還分，還點那麼个倒搣𠊎啊？你毋會笑你咩？分人看到，分大眾人看到，你毋會笑你咩？啊，人家分你佢鐳哈，佢還倒去倒轉來搣自家啊，你還會笑你哦，朋友家。呀，佢當乜會樣搣𠊎咧，佢愛逼𠊎倒轉啊，你了。逼𠊎倒轉啊！意思看𠊎會驚佢無啊？係會驚，敢會倒轉尋佢啊？係咯，你毋會搣𠊎了啊？自家兩儕伙食，或者做番朋友恁樣啊？這意思係樣嘛？Tapi𠊎佮你講啦，𠊎人了，𠊎人了本等，𠊎心肝都恁硬啊！𠊎了落一隻心，樣啊，沒有，石鼓啊！你這朋友家。𠊎性格咧係一隻石鼓啊！𠊎鬧一隻人啦，𠊎當佢死忒了啊！毋曉講，毋曉佮你倒轉，佮你做朋友，毋曉。愛看兩班咧，像花姐𠊎都會。因為𠊎看到花姐人咧，第一个人真正係好人，哈，往擺𠊎壓倒啊了，心肝壓倒啊，罵佢啊。過來咧，𠊎知佢阿玉妹佮阿青騙佢鐳下，啊，𠊎都心肝頓落哦，哎，恁衰過花姐。哎呀，佢分人家騙，連倒鐳還倒轉分人講壞壞。像該玉妹啊，你話佢有selamat啊，樣騙花姐鐳佮阿青兩儕。呀，其實無selamat啊，你到時慢慢留來看啊，朋友家。呀，你有命咧，你看該玉妹下輪啊，你看該日子樣般過呢？佢兩班會摘落該子女啊，摘落該水，子實啊，你了，子孫子實啊，佢會摘到个。你因為佢騙該花姐鐳啊，你了，佢兩班會摘到个，還無該時間吂到時啊。你到時慢慢留來看啊。對啊，你有啥慢慢留來看啊？佢騙花姐鐳佮阿青兩儕騙花姐鐳間，啊，你有啥慢慢留來看啊？有日自家會看到佢啊。你有啥講啊？像該玉妹樣吼，啊，做到恁多壞事啊，人家講壞事做到準啊，你話佢好啊？哼，佢吂知死去，𠊎佮你講。像好彩花姐鐳也毋係恁多分佢騙了，毋係恁多30零萬啊。呀，印尼鐳600零條啊，該玉妹佮阿花姐啊，佮阿青騙佢鐳啊，騙阿花姐鐳啊。你話有selamat咩？係啊，佢幾隻rekening，該買啥恁多rekening，該係玉妹rekening啊。毋係佢當買會一年轉幾輪印尼呐。佢係看阿青騙花姐鐳騙有幾多啊，你了。佢轉去check啊，看該rekening阿花姐鐳騙有幾多樣啊。佮你有啥講呐？所以這日毋好啊，遲早有日啊，佢會分自家看到个。了，自家先等啊，等來看个，个毋中啊，个壞事啊，你了。 Apalagi咧，無生死講咩，下背本細個來，這個，講無見到啲啊，講無見到啲，無見到啲出來了，哎，講無見到啲啊，啊？Ya, justru咧，justru咧，𠊎這個，你無買下背本个細個，佢做麼坐落去咧，講無見到啲啊，無見到个Tampalak細個，下背先愛買，sampai無見到，該不快樂。佢出來kan，啊，你講買下背本个，買下背本个細個kan。哎，你問佢話，佢兩隻幾大幾啊？Kawan，幾大幾叔个啊？仲買下背本个細個啊？啊，你毋驚好啲啊，會啦。你買下背本个細個，毋好去無見到會出來。啊？無去佢無見到會出來啊？啊？啊，你講買分Tampalak細個下背啊，佢幾大幾个啊？啊，係咪个都分你个咯，人家分我500千、300千个，講白人，該講白人無夠佢分人了啊。啊，你講咧，記得啦，啊？啊，係無補充嘢啊，你看係咪个都人咯，你愛去買啥都一樣啊，哎，錢來啊，Tampalak人無分你个啊，啊？差不多你去𠊎老婆啊，去𠊎老婆正經个無阿爸个話，啊，哎，假啥只WiFi都無意思咧，哎，毋係你啊，諗到不當啊，你無用你啊，無用。哎，邊个WiFi啊，刷機，諗到不當咧，𠊎無用你啊，咩，哎，啊，毋打到啊，先去打俾你啊。爸爸，你出去啊，出去邊个你工作啦，啊？發生啥事？啊，我無細個下背去買啊，你曉？你買幾百，爸爸細個下背。你講，無見到啲，無講你無見到咪繼續來。哎，無補充呀，哎，趕緊來人呀，所以我報，哎，無去排路，真來人呀，我完了，哎，來人呀，來人，來人過了。啊，你無地方呀，哎，來人个啦。你都朋友講啦，全當橋上都係啦，排路真來人个啦，啦啦啦。200塊嘛，200塊錢買飯啦。我那你幫我个，你都係買炒飯買飯哦，買該都好了。無啊，一般人都飲啤啊，飲啤啊。哎，該條個沙高灌水啊，送飯店啊，送飯東買該都好了，飲啤半年，一般人都100年呢。啊，該你來人个大陸先咩？你幫啦。啊，你biasa大陸先咩？香港啊，講个，講，該你來人个話。Kan juga tu dia lah, ni bang ya, ha. Ya, lep mau kan dia ni lah, sini aku. Ha? Tu dia na, si bawang ni pian chat ngurus di ku dah, cik kiwa. Ai, lagi, lagi, ya. Ah, lagi lah. Tu dia na, ya. Tu dia na. 啊，佢會講，晒高官飯了嘛，高官水、高官食了嘛，無買佢，你咩難做咧？難做咧啊，做咧吧，因為啊，啊難做咧啊，朋友講，海邊出工啊，講，金鐘無得工啊，家己收都收起來咧，啊，因為吧，因為。啊？ 一年嘛，3萬噸就付稅啊。你頭家買半個咯，你頭半個咯，我買少。該兩三年就有頭。 我白个講白數老六啊。啊？我白个講白數老六啊。如果老伯咩哦，今朝𠊎講五指指頭，有沒有？有沒有？有沒有？哎，沒有。哎，沒有，沒有，破賣，破賣，破價沒有？咦，我ikan teri ini沒有？Asam ikan teri哈，酸甜酸甜的，公子啊，可以啦。蔥頭呢？蔥頭，蔥頭，蔥頭有了啊。還到一個什麼？這個吧，沒事，有沒有辦法啦？對啊，佢啊，講快看，佢就了解嘛，你無數腦了嘛。佢做你，自己交關，你自己交關了，都嘛係有問个事情無？啊？佢食，𠊎食，佢有用啊，佢辦公个房啊。𠊎知个無會啊。自家爸母啊，無食人無？問你𠊎無多久了，佢都學成人非常細喎。學成人非常細个頭，你咪應該都，咪啊，種來咧。係啊，講，真正會較頭，你莫，你講來咧，你莫分佢咯，𠊎講咯，你講你頭，你有心莫分佢咯，你講𠊎知麼个啦？那你知會嗎？啊？無多久了，啊，無啊，真正會有來買，來買，無講啊。我比較呢嘛。啊，佢有真正會拿分阿強啊，來500千。有拿分佢無？因為𠊎个不了，𠊎个，你就別分佢送過多都無啦，麼个啦，自家毋知啦。 那，佢講你機會咧，𠊎又會應佢咧，朋友家。跟阿尼王跟講，佢講啊，陳雲輝家己討鐳養五間，討鐳養五間。佢講你愛分都分佢了，佢講吼，當然你講𠊎知啦。著，你講毋會使啦，你機會，tapi佢講你知，當然你講出來啦。哈，佢講你知kan？啊，當然你家己，你看你家己上床，你都會講出來啦。啊，你嘴比佢又過凶啊。係啊，啊，像佢講个順哦，了啊，這間，佢講佢走去賣公五子了，了，嘎嘎佢甲你講kan，啊，當然你會講出來啦。你先報个順哦，了啊，這起碼佢樣形，你張嘴毋夠嘛？哈，搭你隻搭該隻博人起碼佢樣形，𠊎都想係硬人係咪？啊，你甲人相吵的，你單儕去吵佢吧，你愛搭人个名。今下咧，佢搭來搭去搭落順哦，了啊，這了啊，叫佢頭髮黑到，走去賣公五子嘛。啊，佢又甲你講，毋會使啦，tapi當然你根本人你會講出來啦。啊，佢又講話，啊，你，啊，陳雲輝甲你討論用五間，啊，你講啊，知有咩啦？佢講，著，你講咧，毋會使啦，tapi當然今下你會講出來啦，你，佢相吵的你講出來啦。或者你比佢你過凶啊，你嘴啊，你知啊，你出來破壞人嘛。你係屬於破壞人係啊？啊，佢甲你講kan，因為佢甲你好，甲你講哈，啊，買啥都買，買啥都買，甲你講kan，既然你甲佢毋好咧，你講出出來，跟你還過凶哦，你比佢啊。啊，這種个意思啊，這你無得到你恁真啊，你最壞係你啊，心肝最毒係你啊，這最僥係你啊，這都日日食飽甲人借鐳討鐳啊，哈，食个巴郎烏當哦，喊人玩啊，今下到轉咧，人家會滅落佢一滴了，佢都盡死了啊。你這無二狗啊，無尾狗啊，你知啊？你真正个豬狗禽獸啊！你無二狗，無尾狗啊，你啊，你無簡單啊，無二狗啊，食了人个鐳啊了，騙了人个鐳啊，今下無講小銀行100條啊，無通佢笑啊！因為佢往擺當賣會議啊，煞開再講小銀行鐳咧，佢駁花姐分佢啊，佢想愛改啊，看啊花姐會有同情心無分佢啊，你知啊？佢無小銀鐳，佢騙啊！佢駁花姐分佢鐳啊，還甲佢還个銀行鐳100條啊！今下佢花姐甲佢毋好了哈，啊，佢無使要人，佢要叫無通佢使銀行小100條無个。甲佢使使話了，駁了香港、台灣阿姐甲佢還啊，啊，你愛使，愛等，了人甲你還100條銀行鐳。啊，今日哦，樣形講上一次呢，講佢甲甲話就會擔心大家賠10條米鐳間，啊，過來，買事實上咧，佢講啊，花姐賠10條，啊，玉妹賠五條，事實玉妹个五條都係花姐鐳啊，因為跟玉妹騙啊花姐鐳啊。𠊎甲你講啦，像佢該本日甲𠊎相吵相拗間，啊，玉妹分佢鐳減減無到fit啊，佢無事啊，拍死啊，毋知買死恁多咧，該時間係玉妹分佢鐳減个咧。講該本日玉妹上架粒講尋罵𠊎哦，咧，甲阿尼王了上架粒尋罵𠊎咧。過來佢乜減轉佢無破啊，佢無到fit啊，縮細手轉來啊，該時該兩隻分佢鐳，𠊎毋知阿尼王有分無分，𠊎毋知，tapi𠊎想咧係玉妹分佢，或者妹仔分佢啊。這世界兩隻了無人了。世界兩隻分佢鐳減減無到fit啊，減減無破了啊，減減了減加，該世界兩隻分佢鐳啊，佢該兩隻就上架粒罵𠊎間。啊，𠊎你甲你講啊，像佢有好食無食啊，都係因為𠊎命啊，佢先能有好食啊。像今下咧，佢年頭哦咧，啊，佢駁𠊎相下，啊，佢駁該幾隻人看到下，又分佢鐳過年啊，你知啊？佢又拿𠊎相來賣哦，拿賣𠊎東西哇。你看佢阿公咧，都賣𠊎相下，賣𠊎跳舞哦，咧，嘎嘎。像佢毋會𠊎啊，這朋友家，佢屋下人會餓死忒去啊，無騙你。佢毋會𠊎咧，佢會餓死忒去啊。像該本日咧，佢同𠊎相吵間，因為啊，花姐間，該玉妹都就上佢粒錢嘛，哦，𢯭手嘛佢間，同埋該妹姐都上佢粒𢯭手嘛間。啊，過嚟佢無到fit咪撿轉來了，佢烏鋪都撿手轉來，縮手轉來間，該先買𠊎名聲啊，佢分佢上佢粒嘛𠊎間。啊，佢都三个分佢鐳啊，撿轉佢無fit來個，加上花姐講，分阿青鐳撿，無共佢撿轉間，啊，該兩隻咪共佢撿了。所以共佢撿轉了啊，佢都尋著阿花姐來罵了啊，又講麼講麼了啊。該兩隻个鐳咧，都係花姐鐳啊。啊，玉妹共你撿，你無fit轉啊，這比喻係講啊，係講係真來講啊，這朋友講，該都係花姐鐳啊。𠊎共你講啦，該玉妹騙啊花姐鐳啊，佢會共你撿，你無到fit啊，都係花姐鐳啊，你聽等啊。這玉妹騙花姐鐳啊，共阿青兩儕。這你無錄到，人家玉妹姐分你鐳撿無到fit啊，該都係用花姐鐳啊。這佢騙啊花姐鐳啊。這佢會分你都係用花姐鐳啊，聽等啊，真知講。這你無錄到，人家玉妹姐分你啊，該都係花姐鐳啊，佢騙花姐鐳啊。啊，你無定定吱吱喺度啊，還愛罵花姐。𠊎共你講啊，像花姐樣咧，你倒去倒轉，你還愛感謝佢啊？你無錄到，該玉妹姐分你，該都係花姐鐳啊。你這啊，佢騙花姐鐳共阿青兩儕啊。你無定知呐，你愛感謝花姐啊。你啊，麼儕分你鐳都好啊，都係用花姐鐳啊，你聽等啊。都係花姐分佢，佢騙花姐鐳啊。定知講。連真正啊，連老師真正分你笑啊。你啊，你分你笑出到啊。你啊，花姐鐳分阿玉妹共阿青騙幾百條啊。你啊，該目的全部寄來分阿爸爸了啊。共你講啦，你無買你電子喺度啦。你啊，大電子玉妹騙阿花姐鐳啊，共阿青兩儕。電子股个，毋知小利个。 你有必要才送𠊎啊？講𠊎嘛，無食啊，看你去啦，就無到過去咯。哎。呀，你放啊，該同之間真有幾萬間之間啊，佢都係講白叫啊。總之講了200千个，你大概吧，也都白搭。Kalau mau咧，20人不可以分啦，啊，但白啦講啊，不有人啊，無人。你識無共佢講，講你種，你masalah，像啊來500千。你講白你，白搭咯，白搭。啊，無聽个白對，你上載，啊，自己講个啦。Apalagi你數五六七八，你弄對了。啊，你就過上載了啦。無聽个白對，了就在个哪啊？好。好，就過相，好，蘇三地天个相。過來，好，是北京个相。啊？啊，頭先𠊎無記，𠊎無講記相本人个，聽住。啊，該記相个人，你要啥做到了為在啊？啊，本有啥做到了，𠊎樣子。講个名啦，你要到三百位置啦，做到个啊，你要啥做到个。啊？啊？佢上佢个本20年个人啊，你要啥當佢做到了。Sama自己騙个班嘛，騙个班佢識𠊎嘛。啊？騙个班佢識𠊎啊？𠊎本來騙个嘛。 那佢講佢騙个班識佢間，事實佢那佢騙你乜識𠊎啊？就係若妹。佢講佢騙个班識佢，識佢話，佢講啊，佢騙个班佢識佢間，佢即講甲Ani Wong啊，意思騙到毋知麼儕都識佢話。今下咧，Ani Wong都騙你都識𠊎話。係啊，識花姐話，識啊，麼个啊，該啥麼个啊，該啥麼个啊，𠊎有講个名喲。係啊，所以毋好，自家了做恁多个東西分人家看穿啊，自家分人家看穿你了。自家做人了，毋係人家無得失自家，自家毋好罵人啊。像𠊎係照佢會講啊，你有朋友講，自家照佢會講啊，因為你人盡壞啊。你了，你分佢鐳佢講你好呐，不過你分佢鐳了，你恁壞都講你好啊，係你無分佢鐳，哈，你講你就死啊。啊，你分佢鐳了，你恁壞佢講你好啊，佢看鐳幻想啊，你了，看鐳幻想啊，佢毋係看你人，你人恁好無用，你無分佢鐳乜無用哈，佢看你鐳幻想啊，你了。像你分佢鐳咧，你恁壞佢講你好啊，你無分佢鐳，佢哪驚聽你啊？呀，其實你用个鐳切佢啊，你了，你這拿鐳切佢啊，切个嘴啊，你了，拿个鐳捽个嘴啊，佢都講你好啦。這你會臭到一督狗屎啊，人屎、尿屎啊，佢乜講你先好。啊，所以你愛分佢鐳咧切个嘴呢，个鐳雲吞用捽个嘴落去咧，啊，佢都講你好啊。你恁壞佢都講你好啊。你人咧，這係叫鐳命啊，了，有鐳，佢人鐳啊，佢麼个都毋會認，佢係人鐳啊。像你會臭過屎啊咧，啊，所以你拿个鐳來捽个嘴咧，佢都講你好了啊。人鐳命个人啊，人鐳啊，你知啊？你會搶人啊，𠊎無騙你，像你樣迫南到迫到，佢會搶人啊，得人驚啊。也會做賊搶人啊，這東西啊。係講佢南到迫到無食啊，啊，佢會做賊搶人啊，佢佮陳雲輝人家講差毋多啦。了，爭七毋爭八啊。事實陳雲輝人了，佢無鐳了，朋友家也係吹過，你知啊，該係叫南到迫到啊。了，佮這人差毋多，還無這人了，佢曉麼个曉鬥位啊，你知啊，佢曉解生啊，佢拈到人个鐳，佢曉解人个心，曉鬥位，恁樣啊。像佢無到fit到檢轉來，𠊎聽佢講个話咧，𠊎會偷笑个啊。了，佢講人家毋甘願，佢實在咧，佢係講甲撇尾啊，你了，博人家分多多鐳佢啊。佢講甲牙尾啊，你了，佢博甲毋曉聽尾人了講，𠊎都生毋甘願佢了，佢係博這班人了，分多多鐳佢，你知啊，係咪有生毋曉聽佢講，分𠊎生啊聽到𠊎會好笑个啊。佢博這班人了，分多多鐳佢啊，講自家毋甘願佢，毋甘願人嘛，世界上還有盡多人盡有鐳啊，你係毋甘願人哦。係無啦？喊到你係懶尸，人家講出个意思啊了，你係懶尸，一隻懶尸人，愛食毋愛做，係啊，像講是非樣了，你情願kan？像人家袂講是非了，佢就live無，live無，博人家上架live講啊，講是非，該佢有人家會寄三五百千分佢嘛。啊，毋係佢食嘛，也無看人，朋友家無頭無路个人啊，佢先人家是非啊。了，開live分人家上架live講人講壞壞。係啊，其實你落佢恁強樣啊，了，你吂，你時間吂到勢，了，你食這樣个冤枉鐳啊，食來罵人个鐳啊，了，講壞人个鐳啊，了，食食笑啊，了，你時間吂到勢，到你發到病啊，無藥好醫啊，𠊎佮你講啦。對啊，你發到病了，你無藥好醫啊。了，𠊎佮你講啊，分你抽抽插插啊，你了愛死毋死樣啊，眠床肚仔輪啊。了，你食這樣个冤枉鐳啊，樣講壞人个鐳啊。你係講壞人冤枉鐳，你知啊？自家愛出來做工啊，賺个鐳先好啊，你知啊？有病，得到病還有好醫啊，像你這係食這冤枉鐳啊，你食來講壞人啊，分人家分你三五百千，你該到live，哎呀，分人家上也live講壞人啊。你啊，講壞人啊，你乜毋好哈？你講好啊，還無該時間吂到時啊，時間到就知啊。係啊。你無你到盡講人，盡講人，無愛會盡講落去哦，有麼用啊？𠊎問你。像𠊎多少無做東西分你講啊，你話𠊎，你話像甲花姐樣啊，啊，你哦，你裝到外个面前來到吼，佢就盡live來罵花姐，幾擺海過無比好啊。你還問你裝會落去啊？你講花姐啊，你甲花姐毋夠吵咧，你就送甲電子，甲300G來罵花姐。啊，你送甲300碼來罵甲花姐，你係做罪啊，你係做壞人啊？啊，你係做壞人無？𠊎問你。你毋夠花姐來吵，毋夠花姐來罵，你都送甲歸村15叔啊，是非真講个啊。啊，15叔啊，歸村啊，你都送佢出來罵花姐。啊，花姐分佢罵到一頭霧水啊。啊，你人講一頭霧水啊，你也分佢罵到啊。呀，佢都無搣到你麼个災，你都講佢幾擺害到甲無比好，單儕害都講人害。啊，你印尼交个隻老公來香港交，來香港交老公又交若麼若老妹老公，啊，該又講人老是非真，該都現打現嘛，你都恁樣人嘛，人講人都麼呐。啊，自家好點了，還要講花姐幾擺害過無比好，分你無？你單儕講單儕無？再講。 Aku bersalah. Macam bersalah kan, nah, gitu sih bersalah. 啊，𠊎本身細細啊，𠊎叫人本錢啊，𠊎做得人个母女，𠊎講。𠊎就毋會salah啦。人生一般攏愛恁樣个，你講啊，兩公婆个，應該理解个咯，啊？啊？用一我打算你呢，該本來係，𠊎講你奇怪，為啥啦？大家朋友講，分還分，借還借，討還討，啊，買買順分。自家嘛分佢講啊，分佢罵，𠊎研究佢關於把到香港啊，借條路人去做啊。啊？毋會salah kan？該就毋會salah啦，搞啊。做麼毋會salah？你把到該條路人去做啊？哎，咩，上下加加一堆人啊，不要緊呢。講自家驚死，對吧？你驚就一路人驚死哦，沒有驚你就好咯。个爸爸，啊，𠊎細本身个人啊，𠊎用親戚，𠊎用做，𠊎用過日啊，你用𠊎驚死，佢可以用來，毋會啊。𠊎無本身去做，為何家庭來个本啊？啊，為何送你辦家事啊？幹嘛啦？啊？𠊎做樣做樣式个人啊，講驚死啊，毋係講驚死哦，𠊎樣做樣買樣式啊，𠊎這個兩隻，啊，𠊎毋係像你香港啊人咯，𠊎甲你講到你別啥啦，你就毋會啊。我記得那邊就在做online个，講，甲你到啥交換東西送分人个，那種無呀。你本來人識，你來ikhlas啊，該講甲買啥騙出家鐳，買啥買半啥騙出家鐳哦。分人，分家鐳，分人家，分自家一般傳到啥衰了，分種狗樣了，啊，罵罵罵手。這個你个老闆都交換30%包哦，沒包哦，啊。罵錢哦，罵老闆都，你們用錢人包了，還是交換飯了，啊，還是交換飯還貴，到你不你查到了貴啊，大家講。係嘛，𠊎面前了嘛，你講𠊎頭前包嘛，落來沒分佢，但是無啥人來哦。啊？仲要落結𠊎南巴拉个講啊，用落落擺多搞搞笑笑，落落結已經幾秒下弄咧。你學𠊎知無用嘛？你家有啥真是會，跟你𠊎家有啥真是會。啊？啊，你講你這都答啊，答啊，馬上要答啊，就講答你啊，答不能會啊，馬上要答啊，答誰會進啊？啊？啊，為个空答無啊？答分結啊，答答手啊。𠊎等點啊，問个，𠊎嘛，啊，你別這樣，你我保證，你看，𠊎保證，𠊎做頭路，你看，啊，工作生活，你望𠊎保證，你到啥時不能到打臉，打臉擦。啊，啊，喏，哎，今甲都今上歲哦，該補𠊎，該同時間。真係正一班啊，正一班啊，𠊎袂水都難下飯个，你慢點。𠊎知道等待什麼啊？佢有分佢落咧，分佢辦到都無，啊，分，哎，幫，幫佢多少無啫？啊？啊，分，幫佢多少多啊？係當一班來講啊，啊，𠊎叫等啊，𠊎講啊，啊，都叫分佢落。叫分佢落，佢還說𠊎有用騙出，叫你去當一班，講呀，咩無？哈，對啊，希望我種，意思啊，嘛無基本自家叫騙出啦，只要自家咩幾百樣好啊，啊？你人叫白，南巴人叫你人人哦，白个巴塞掉啊，我你看到啊，地鬼真啊，也毋會，地鬼真叫在，人啊，無知來講啊，毋會用人啊，啊？啊？啊，白个，家己用个，用無見到啲啊，無見到講出來啊。我是無見到袂開出來哦，啊，你幫个，啊，你幫个講出來哦，你買分你南巴拉細個下背啊，啊，無見到袂開出來，講啊，你自己開出來了，啊，啊，佢講出來了，啊，南巴見到啥出來人來講啊，啊？不要去對面了。啊，哪來人个啊？啊，哪來人个啊？變叫都毋會哦，你講啊，講啊，到啥這寶啊，到啥男子人變出變出。啊，佢講，自家到啥男子人啊，這寶本部都變出了。你咪幾百變變出。 那，這首先講个，基本乜全無通講，分佢屌都毋會哇。呀，你个老婆啊，你毋好講𠊎講，𠊎講麼儕，𠊎毋係講啊，𠊎人咧有麼講麼咧，朋友家自家講个意思啊。佢講分佢屌都毋會哇。佢講𠊎問你啊，你老婆啊，分人屌20年先教你啊，做麼你會愛哪？啊，你教你老婆嗰陣時，你老婆係風花毋好教你啊？你嫌人，你有理由無啊？樣嫌人啊？啊，你講佢分你屌毋會kan？你老婆啊，分人屌啊，分20年啊，佢細貨20歲啊，先教你啊，你都還愛啊？做麼你會樣講人啊？Berarti你無本事屌，你屌。啊，你無本事，你無本事屌人啊！所以這無聊的啊，自家人無樣破壞人。呀，你老婆啊，你孫女啊，呀，分人屌20年啊，先來教你啊，還比你過大啊。該歲數比你過大，你該老婆46啊，48歲啊。啊，你先43，該老婆大个六七歲啊，你還愛啊？啊，又毋係妹仔教你啊，哈，佢又係番婆人養過三隻細人來教你啊，你還愛啊？做麼今日你講佢分你屌毋會啊？你係麼意思？𠊎問你啊。所以咪就係咯，就係一張嘴咧愛講壞人啦，麼个又講到。這些叫講壞人啊，你聽。毋好啊，這樣人家講啊，這你恁樣就恁樣啊，毋好樣形講落，無樣無跡，愛會緊講落去啊。你話你恁強講係麼？哈？你單儕老婆都教過老公啊，哈，七老八老來教你啊。你啊，該老婆都老啊，盡老啊。該孫女葉啊，大佢毋知6歲7歲啊。該孫女葉上受老公啊，都大該孫女葉15歲啊。大15歲，佢那邊來講，落YouTube落下來，𠊎YouTube聽到佢講啊。佢講，該訪問佢，做麼你會教老公教啊恁大个，大你10過歲。佢講佢無阿爸無阿姆啊，你知啊，佢講佢無爺無哀啊，佢講錄到有隻人在照顧佢啊。照顧佢間，叫有隻家庭，佢講啊，佢無想恁長，佢講啊，錄到有一隻家庭，佢講啊，講尾佢分佢教我个老公哈，佢老公啊，佢頭大老公大佢15歲，佢講啊，佢單儕講，𠊎大，𠊎下日𠊎尋到咧呐，朋友講𠊎尋無个條片咧，𠊎報分你有啥聽呐，𠊎恁像𠊎都有放棄到啊，𠊎有放棄啊，佢講佢老公大佢15歲啊，𠊎有放棄啊。所以佢講𠊎儕教老伯吼，你講人，你單儕都教老伯，你講人，哎，你單儕講你老公大佢15歲啊。過來佢，今下佢這老公間，佢13點間，佢都佢大佢話大佢毋知6歲係7歲啊。啊，你講人分你屌毋愛，該你老婆分人家屌幾十年，養幾隻細貨，做麼你會愛呐？啊，除非你教妹仔，你都可以嫌人，你單儕都教人个老雞殼啊，教人个老伯姆啊，你又愛嫌人。啊，還無鐳啊！你教人个老雞殼老伯姆，你還無鐳啊？你毋係教我有鐳啊？你還敢嫌人？呀？你都講个意思呀？啊？你啊，你幫你咪幾百分人聽出？啊？啊？ 無。 無。你啊，你有無拿出來？你跟鐵定个都啥用？包你有啥能人這个警察？你都，你做官，你就分个都能人聽出？啊？你來講埋出來。你都能人聽出，因為幾百？啊？你都能人來啊？你包百不對，警察來啊？啊？啊？你都讀幹部人啊？你是老人看見面了啦，保姆是講保姆呀？啊？啦，kamera，kamera地方上个，你知咧，kamera地方上个。該面前當驚个人，出門無打扮，你看啊，嘛，節目點啊，是啥啥，保姆是嘛？啊？也沒有啊，該形容啊，保姆，保姆个啊，啊？你識擺講人拜拜，講人講个人，敢錯咧，分個人，敢錯無啊？敢錯無啊？一老人咧，錯錯咧，表現啊，人講健康啊，啊？一隻老人咯，啊，一講老啊，啊？哎，他本事未經看啊，啊？那咩，識改嘛？哎，我問你咧，兩三日來無打過人，打過人面啊，啊，還無講你啊。你咪識改，你無講，你無講，就你啊，你無講，這個啥拜拜啊？來到王家啦，啊？我咪問你，你打巴拉呀，快拜到全部都有了，你懂嗎？我說，你都來比人家，7點了，2分鐘你那邊好啊。你無人啊。本來該上面名啊，本來該咩啊，笑笑个，笑笑个，加上一班个，啊。阿妹這班个，你哪裡這班个？啊，我媽我爸這班个，咩名咩，笑笑咩名，大家笑笑咩名啊？強逼佢兜做生意，還來學𠊎知啊？分佢兜啥事啊？啊，機會機會叫啥讀書啊？還來講𠊎知啊？你本人識个講，講咩講出來？阿你講，啊，你本人家做生意識个，佢講出來啊？還來學𠊎知啊？𠊎最死啊！啊，打你幾多啊？啊？啊，satu lah, salah satunya contoh. Ya, itu好人啊。萬一你講，你講𠊎搞官方，我當然，他們送你辦假官，送你兩個班對啊，反正都好兩個班了。𠊎講你講對兩班本上啦。啊？兩班本上啦，就𠊎在朋友，兩僵死了，兩僵死，將來我跟你講了。啊，你去真正啊，細細个啊，好表生哦。你若算幾廿千，你50個咯，無60個咯，你無像像大个啊。啊，我今日白天，阿妹，這個可以談个咩？你去真正，這個可以談个。我今日白天，佢本有啥東西啦？這個我知啊。我哋今日歸頭歸樣樣个，我今日白天，itu dari dia。佢學𠊎知，講𠊎知，呀，打電話，好像，發言，好像嘛說大話。我知你做𠊎無道理咧，你等，你pertemanan咧，tak salah。哎，pertemanan sama tu，這個teman無看見話，像𠊎問看。啊，中國來進8000了，佢講8000很貴啊，講你老師，佢講8000很貴啦。哎，本店啦，咪搭店，佢上勢啊，你講啊，對無？你講8000。啊，你會分哪儕500个，逐日去啊，講這是啊，你講啊是吧？啊，你辦法啦，你向來行單啊，你會麼个？你會答麼个單啊？你咯，啊，這久啊，該使啊，來啊，啊。咪講哦，見過啊，擺在去，中國擺去啊，擺來咧，啊，你答麼个咯？啊，答麼个咯？那毋叫，也咧。壞心肝啊！ Makanya佢生成恁多恁啲咧。佢講啊，好之前呢，每日打電話，每日安到小靈天，有个上網辦法啦，OK。每日安到廚房地天呢。 嗱，啊？你看佢老婆，這佢老婆咧，往擺咧，佢佮佢老婆去泅水，這係無efek啦，朋友家。這係無efek啦，佢去泅水啊，你這朋友，佢還海脣个，毋係海脣，該買山頭島个，就佮佢老婆泅水啊。所以你講人，這本你條毋愛，你看你老婆个名，你還幾年前啊？幾年前，好多年前咯，因為佢愛盡強嫌人啊。𠊎意思了，自家老婆毋係後生，毋係風華毋夠你，自家毋好嫌人啊。你這像佢頭先講啊，佢恁呢往被屌毋愛，佢恁樣講。Tapi你老婆啊，分人屌20年啊，朋友家，佢幾擺分人家屌20年啊，到尾你會愛哪？啊，這就𠊎意思啊，了。啊，你到尾你會愛啊？你講你恁多人緣間，你恁多人緣，到尾你會交一隻老雞殼啊？對，你會交一隻老伯姆啊，比你又過老个啊，又無鐳啊，你到尾會愛啊？到尾你會恁強嫌人啊，你知啊？恁樣係自家講个意思啊，你嫌人間，你又照鏡你番婆个面無啊？啊，你嫌人嗰陣時咧，你又看你老婆个面無啊？啊，像你老婆後生，養20零歲、30零歲，啊，你都好嫌人。你老婆都50歲了啊，啊，48、9歲哇，tapi你嫌人到尾人，𠊎意思係樣啊。對啊，自家毋係講講麼啊，愛話分佢聽啊。自家愛話分佢聽啊，自家老婆都老了啊，毋可以嫌人啊。你老婆都係老雞殼啊，老伯姆教你啊，你知啊。你老婆會分人家屌分20年，佢細貨係27、8、9歲哦，你知啊。佢細妹哦，講佢妹哦，佢大來係30歲哦啊。係啊，佢教哦，佢13點paling尾10個年，佢妹仔12歲，今年呢，佢大妹恁長，毋知11歲、12歲个。啊，你乜去想哦，你乜拿加減个，啊，佢買佢大老公个倈都滿30歲个哇。該妹子都20零歲个哇，20歲，20零歲大大个哇，佢交往幾十年間，啊，你哪嫁你个？你哪嫁个敢个？啊，你看佢係毋係，該老婆係毋係交老公交滿20年啊？分人家吊滿20年先來交你啊，tapi你一張嘴盡強嫌人家，講人家老子確分你吊毋會啦，你有照鏡，你面有照鏡哦。啊，人家只分你吊，你看你面，𠊎會驚死啊！老家買七樣啊，大七望啊，你這啊，打搶騙番婆人个鐳啊，打搶騙該香港番婆人个鐳啊！你這啊，佢該本日啊，巴郎烏當啊，400零千啊，打電話喊𠊎朋友啊，佢辦个巴郎烏當啊，啊，分人講一句又袂死啊！你識把打電寄信喊个巴郎，買，寄小巴郎烏當間。哈？烏當裡了，佢佮喊𠊎朋友佮佢辦兩輪啊，𠊎朋友佮𠊎講啊，過來𠊎喊𠊎朋友block忒佢啊。𠊎你哪block忒佢，block忒佢，佢下輪佢毋要喊你話，𠊎恁樣佮𠊎朋友講，講𠊎朋友哪block忒佢啊。你了，tapi你毋識講過kan？啊，無錯係，毋好嫌人了，對啊，自家都冤冤冤枉枉啊，日頭也食飽寄信，佮了香港討，啊，這討鐳嘛，你又愛講壞人，哎呀，你又愛講壞人，𠊎會慪死看你面啊，真真个。係啊，自家都日頭也食飽都佮人討鐳嘛，係啊，你番婆子毋都答應樣啊，tapi你毋好講人了，自家愛知了啊，了，自家愛知自家个人啊，了，毋好講人啊。你分明哦。你都日頭也食飽寄信打電話佮香港阿姐討鐳嘛，食个巴郎烏當都喊人佮你辦啊。你啊，佢巴郎少400零千呢，佢喊𠊎朋友佮佢辦兩輪啊。佢講這係講佢無辦哈，佢烏當了，該日毋免烏當分佢啊。過來𠊎朋友再過佮佢辦啊，佮佢辦忒啊，你了啊，今下了佢講香尾哦啊。啊？你阿三無多久，無多久呀，佢拿𠊎相擺去佢阿公个，你麼意思？𠊎問你啊。啊，你無多久，無多久，你拿𠊎相擺去你阿公个，麼意思啊？啊，你討毋到食，拿𠊎相來討食啊，你冤枉啊！啊，你討毋到來食啊，了拿𠊎相啊，做你討食个工具啊！了，佢別儕拿𠊎相了，放去佢阿公个了，佢先拿𠊎相來討食啊，你這朋友家。你佢無𠊎張相啦，佢討毋到來食啊，做乞食還做毋到啊！佢先拿𠊎相來做乞食啊，你了。啊，賣𠊎廟下兩个名聲，了講𠊎壞壞，啊，該都，該佮𠊎毋好人面咯，佢安慰啊，啊，又寄鐳分佢啊，寄300、500千又救佢命啊，你了。Berarti佢屋下个買米買菜鐳了，都係拿𠊎幾張相來賺食啊，冤枉个你真真係。小人人呢。哈？人佢講人講个時恁笑kan？係啊，該人家往擺佮佢講个，尾咧佢也通通來講出去哦。佢講出去啊，該佢又講這隻，講該隻，講該隻，講這隻哇。會慪死忒了，真真係。事實朋友，𠊎還，你還愛聽𠊎講無？𠊎係無閒，𠊎毋閒哦，𠊎來補習啊，𠊎毋敢講，該下吵𠊎來去。 老鬼，老鬼，咩老鬼？老鬼兩隻老鬼啊嘛。啊，用biasa去人會罵佢老鬼。罵佢爸爸啦，討爸爸相𠊎無分。啊，剛剛討爸爸相𠊎無分，討舅哥相𠊎無分，你無連个真正連个白骨看。啊？咩啊？叫𠊎到水龍門，廟下龍了喂，看廟下龍就較緊哦喂。講Tampalak，你當到水龍門啊，講當到水龍門，廟下龍，廟下龍門就排个嘛，排無个，个幾百面，个幾百塊咧，个老幾塊咧，了，你知沒有？講就廟嘛，廟下龍哦，人還會啦，反正呢。 啊，有聽到啊，你係啥講啊？佢講該恁呢往罵𠊎啊，老伯姆老雞殼啊，啊，講該廟下龍，你該幾擺都老了，還你講人，你幾擺本來是非真看，是非真講，你恁老个再有硬啊。所以自家毋好嫌人，自家幾擺夠老了，毋好嫌人，這樣啊。從這係𠊎講个啊，這係毋係佢嘴講出來啊？因為你家己講，佢講出來啊。你嫌𠊎啊，你嫌𠊎，你喺佢面前講𠊎老伯姆老雞殼啊。啊，你單儕都老啊，你還過死咯，交幾十隻老公啊，印尼啊，交你先來香港交，交你還佮若老妹老公啊。你比𠊎你過臭死啦，係無啦，毋好講人。啊，這係佢講出來个啊，係佢講个啊。啊，你係家己講話，叫喊佢做siluman个陪，毋係啊，陪𠊎哇，看𠊎有講佢無啊？啊，叫喊佢做siluman个陪𠊎啊，看𠊎有講佢無，講𠊎蘿蔔咩羅子殼咧哇。啊，你講𠊎麼笑，袂會死啊。 𠊎講𠊎無講siluman个，𠊎無講。啊，無講siluman个。講𠊎無講siluman个人啊，𠊎人terang-terang啦，應該當中terang-terang，𠊎無講siluman个東西，平時有講過siluman。啊，做人有面子咩？啊，做人就恁擺啊。你分啥了，分幾多，分了幾多，做啥事你來講？滿肚老人當紅个來講，聽啊，想辦法講白人啊。Apalagi kan無樣無跡，欲用無間過地，買HP分細個。Berarti你ikhlas, tidak ikhlas無分人。啊？Padahal佢無買HP分細個咯，無間都太黑𠊎哦，太𠊎个錢啊。啊，你幫買分你細個HP啊？啊？太黑𠊎哦，你包有，他們都這樣子啊。你無見過，你講是買分細個HP，買一買一好，未來HP店買啊。Tetap有個問題來做過阿爸東西个，你怎麼樣小利人？啊？你幫人講講，毋敢錯，係啊？你無，𠊎叫緊無你買分𠊎，啊，跟住你苗下攏个，無40條講就40條个。 𠊎連機會啊，毋止40條啊！啊，𠊎連个機會啊，該鐳啊，這寫出落去啊，毋止40條啊！啊，無40條講就40條啊！啊，無𠊎連个機會鐳毋止添啊，同埋𠊎時間啊，真吵差个啊，點打電來講𠊎討鐳啊！𠊎行去印尼店，基本你行个時間啊，又好睡朝目變好無好睡朝目啊！你長差𠊎啊，你頭也食飽講，你隻翹該隻苦悶𠊎會到浪無啊？你啊，𠊎吂佮你算，你佮𠊎算，你恁強。啊，今下你討都討毋到了啊！你看你做善事，有人分無今下？啊，又講佢愛還佢繳鐳了，該人工繳鐳都毋夠還該人工了啊！今下你會佮人討都無人分了啊！你還毋知小利還來到討啊？啊，像該本日𠊎吂佮你講啊，有條片𠊎分你看來啦，朋友家，會嚇死忒去啊！該全部都爛死人啊，你了。你毋係自家做善事好啊，朋友，該毋好分到該爛死人啊，你了。啥樣忒該鐳啊，分到啊。該人家講愛食毋愛做啊，你爛死啊！𠊎分你看啊，你等下先了。𠊎看有个相無？𠊎尋下來先。啊，像你毋係騙人哈？啊，像你就係騙人啊！你這騙人kan？騙人kan，你看該阿姨腳滑滑，你看啊？呀，騙人kan？啊，所以呢，佢先用一年到暗，先用騙人啊，鐳來食啊，你啦，無selamat个人啊，騙人啊，鐳kan？講話又花舌，又騙人，一年到暗用騙人个鐳來食。啊，人家有鐳又毋甘願人。像該施納峰都有鐳佢毋甘願，因為施納峰有鐳係毋係天跌落分佢哇。你知啊，自家愛仰想啊，佢係日日食飽做事哇，賣HP招人買哇，佢係做來鐳哇，佢毋甘願買施納峰有鐳無分佢啊，無tolong佢啊。假使毋夠錢个人啊，人家有鐳就愛tolong佢哇，無tolong佢，佢會仰報紙人个哇。係啊，你日頭也粒，人家講你兩句，該毋會生啦，係無啦？人家comment講你兩句，該毋會生啦。係無啦？今biasa施納峰粒，今晡日啊，從這是爛死人啊，你了啦，爛死人啊，你了。佢還問𠊎兜當分佢話，叫𠊎會交老公，問佢愛無，這是爛死人啊，你了。啊，日頭也个也無咧，佢就尋這班人來做乞食哇，這是爛死人哇。還有隻啊，𠊎養个相，tapi𠊎吂有講啊，這下背啊，等𠊎過到咧，𠊎分你看啊。該全部爛死人啊，朋友家，錢係毋會做个，這薄利在香港、台灣个啊，分佢鐳啊，冤枉个。毋好恁樣了，這朋友家。毋好，這你每隻人都愛做，麼个工都愛做，便宜貴有人家請你做工啊，啊，你愛勤啊了。像那些爛死哇，佢討到來討毋到，乜好了，恁樣啊。這爛死啊，像佢往擺講做善事，這个全部都騙人个啊，該全部都爛死人啊，你了，愛食毋愛做个啊，大爛死鬼啊！這爛死通食啊，啊，愛食毋愛做，該毋係做善事，自家分佢這分該爛死人鐳啊，這叫爛死人啊，毋係做善事哦，你莫誤會哦。了，所以𠊎知道了，𠊎罵佢了，啊，該兜電子罵就聽毋來罵，該出毋夠錢个人哦。了好爭毋好爭，了毋好爭佢哪來爭啊？自家真識救人个了，真識救該發病人，啊，無真正係苦哈，啊，樣般樣般个，毋係，啊，所以佢也無識啊，佢都湊該兜爛死人來討鐳吧。你知啊？啊，像該了過蘿蔔樣啊，該每個人家做分佢，你問佢今晡日去啊未？買忒了。啊，買來買該屋个米菜哇。麼个都買到手啊，你愛想買麼个東西啊，該今日咧，佢當該無fit咯，過年了嘛，佢當該無fit哈，啊，佢又寄條買米哇，頓人來食哇，該下你咧有錢哇，又講啊，減該無fit轉啊。佢該兩下又去拿該無fit去當咯，你看人來。你啊朋友家佢無fit，該玉妹都家己減轉來間。啊，減轉來佢盡囂，講欲平平滾下。啊，該今日過年咯，舊年啦，佢又拿該無fit去當哇。因為當買咧，佢愛當滴鐳个買米買菜啊，毋係該番婆子毋過年食麼个人，𠊎問你。啊，像佢人𠊎樣講，或者佢兜朋友家親戚聽𠊎樣講啊，佢又會分佢鐳也毋定了。啊，這𠊎佮你講，講个意思呐，毋係講愛講壞佢了。因為佢無做頭路，無做頭路，你愛食，你食麼个，𠊎問你。哎呀，佢每次讓人哦，讓人家咯，做手來，真手去，真手來，做手去，樣啊啦。應該講騙來騙去都對呐。你啊騙來騙去，啊，你騙該騙，啊，又日，該騙你騙，又日，啊，這樣啊，毋係佢食麼个，𠊎問你，又無做工啊。該樣係，𠊎想愛尋麼个相好，今下吼。哦，尋該爛死人个相，tapi尋毋到哦。哎，恁像𠊎這隻，𠊎立人這下背咯啊。𠊎立人這下背啊。這人壞心肝，在該片啊吼。你有分佢鐳啦，佢講你好；你無分佢鐳啊，恁好，佢講你壞啊。了，你分佢鐳啊，你會做鬼啊，會做麼个啊，佢都講你好啊。所以你有分佢鐳，有切个，該鐳呢，切个嘴你了。該鐳有捽个嘴了，佢樣般都講你好啊。你無分佢，佢講你壞壞咯。啊，還有幾條片呢，𠊎嘛開分你聽，你聽到會笑死下去啊。 像恁樣呢，講你，你講𠊎無都騙錯咯，𠊎毋知買毋到。啊，𠊎淡薄仔講𠊎無都係當善人啊，還這個，𠊎無騙你，𠊎騙你，𠊎啥一滴滴細細喂，啊，𠊎小一張單樣話啦。𠊎麼个人都𠊎都驚啊，啊？啊？𠊎同巴拉人呢，𠊎麼个人𠊎都驚啊，所以講單獨話，騙人鐳，你叫大人忙啊，叫大人鐳忙，叫大人鐳忙个，嗱，你暗晡日叫大人鐳忙啊，啊，叫𠊎同巴拉去，啊，毋係啦，嗱。𠊎同巴拉來行前呢，差不多時間啊。啊，拜三个啦，還認不啦？我講，跟老師還認不啦？𠊎同巴拉在行前呢。啊，𠊎無承認啊。巴拉應該下拜下人講。啊，𠊎承認。𠊎聽說。還用不了呀？佢根本無叫人講人講嘛，無這樣嘛，可能小就講人騙法地步無。Jangan bangga lah, kok itu urusan perdata. Ini yang kong, yang penting kan tampalak kami kan kita ni nak ngambil orang jauh lu kong, kong arah, kong lu ah. 啊？係啊，對別人不來上水啊，當巴拉，毋係走山路，買票去打上山買个山走啊。空啊啦，空路啊。啊？你平常你那個細細，你用那麼幾百，358，358，你那邊有啊？ Ini講bangga，那，perdata來辦个呀，啊？自家200兆人來辦啊，係無啦？𠊎Tampalak來下你啦，見見面啊。啊，應該平常一個月三四百，一條兩條，你就。𠊎見你六七十行行，還恁不啦，我不咧。啊，𠊎Tampalak jangan不去啊。Apalagi kan你幫𠊎食𠊎。I mean, you dah semangat. 啊？啊？你麼个不聽到呀？啊？你25啊，同樣你25啊？你十萬啊？你話聽說要你有得10萬啊？啊？你話地步無得你啊，你有得10萬，十萬啊？你15萬，好啦。啊，你15萬。啊，你話地步無得你啊？你15萬啊？你10張萬啊？你問咩啊？啊？你10張萬啊？食飽客人無得地步啊？啊，這個，你15萬要用半個人啊？啊？你無講人聽他無得地步，你麼个分人家聽出啊？啊？你這樣講啊，道理你知，有人聽出呢？地步呢？你還買飯分人，你無辦个啊？啊，用嘴燒啊，落嘴燒了啊，搞燒啊。怎麼了？你有个到，不是說我你該話，不是說我切我給出來，該切个，你罵我啊，你吧，啊？啊，你講，大家當細个，當來个當細，yang penting呀，个教練呀，个當嘛，个一個當細，yang penting Tampalak kan毋係个喲，講白句。係啊，先講白，你啊，你講啊，啊，就咋？啊。見頭上帝來啊，來，特別上帝來啊，見頭上帝來啊，來，上了喂。講上帝來啊，無水講，上帝來啊，呀，見頭講頭上帝來啊，來上，啊，像棉花龍一般的，啊，佢吃上帝來啊，來了，啊，過來幾餐了咧，幾餐餐天天，佢吃你，佢吃上帝來啊，啊，呀，𠊎就講有啥事，佢吃，佢吃了啊，上帝來啊，啊，幾餐佢吃了，就講棉花龍地球呢，這個無水講，棉花龍个無水講啊，棉花龍个就狗一樣啊，啊，呀，見大力天公來啊，講這個啥棉花龍个就狗啊，幾餐，加上帝來啊，好哩，樹上地單了，呀，好，你都啥想啊，無講。 鬥夾哦。 呀。 上帝。喂，你聽下，你聽佢念个名，念手哦，你看，上帝來呀，該下𠊎無麼曉念个名，還鬥下去啊！朋友家，過來還有買啥？還有幾餐啊？這還鬥下去啊？啊，恐怖你哈！該幾多啥啊？不要惹過去啦，佢還鬥啊，還愛吵人个相呢，你聽下。哼，誇張。得人驚，朋友。你還買啥講个？你佢講个啊？然後你看你香港个，這阿姐全部都同佢有關係个，你看下，念到手啊，你看。幾餐了啊，還念到手啊。恐怖啊！恐怖个啊，同埋講咩啊？該我若賣命啊，講頭風黑个啊，頭先佢有念過个名啊，該阿婆講賣公毋知提提个啊。啊，該我若賣命曉，𠊎無麼曉講个名曉，毋記得曉。啊，佢還鬥下啊，啊，恐怖你哈。哼。 啊，用阿本搞搞笑笑，我們落下去。 恐怖啊！ 你就該練佢啊。啊，佢就打我媽，拜託。哦，像頭毛啊，媽。後擺到都叫自己交關看一人好了。啊？嘛，我都無叫，我就講無respond佢，無答應佢啊。啊，都打電咯，我咧頭家頭上，呀，打電來頭上來。哦，你丟啥上啊？會罵你个，會寂寞个，老闆苦个，老闆苦个。啊，看來老闆你都練了，來不？啊。你這古早，你這食藥房个，這幾十年了，每年嘛。你都得食落去，佢全部都到現在了。用个，這位食落去房个，好像上班，你講用个位，搞啊。好無賺落个位啊，賺落个位啊，買買算本哦。哦，jualan itu wajar saya untung啊。Namanya saya jual nasi, wajar saya untung咯。啊？ Lah, apa sangkutan dengan dia mau minta fotoku? Waktu佢分苗阿龍來拍下哇。分苗阿龍來拍，其實啊，angkat kebetulan kan，該段時間呐，你个苗阿龍講愛上山呐，你个kan，有助理个你了，做保底工了，做，啊，有助理个你了。𠊎講，自家無langsung處理个，人mungkin sampai來啊，大家還無到，佢鬧𠊎个還係，明白啦？有處理个了，你都使風險吧，風險吧，啊，佢講你，呀，來，你要殺佢个，該video來，基本佢利用个，你好啊，你要發現啊，我都苗阿龍簡單，你kan被看到juga。 佢講𠊎ganda哪儕，𠊎毋識ganda人个lab啊。係啊，佢到啥會lab咧，𠊎毋識ganda，你識只有長輩話，你佢講𠊎ganda哪儕lab，你聽佢講。啊，𠊎有ganda人lab，𠊎最恨ganda个lab啊。像佢那樣呢，𠊎都ganda个lab，因為佢講壞人kan。佢講壞人，𠊎就愛ganda lab，你喊𠊎樣形無啦啦，𠊎ganda人lab，𠊎毋識啊。𠊎看你那lab，𠊎還無落去看啊，上下。𠊎還毋會啊，𠊎毋會生死你了。佢講𠊎ganda人lab，𠊎佢意思佢就長輩啊，這係長輩啊，你這朋友講這係長輩，叫𠊎ganda哪儕lab。啊，你毋係長輩咯？各人相吵，你這叫𠊎ganda个lab，佢幫𠊎罵，佢罵𠊎話，講𠊎ganda个lab嘛。𠊎毋識ganda人个lab啊，𠊎跟你講。係你講壞人，𠊎先ganda人lab啊，你張嘴成日講壞人，這係叫番婆人嘴你了。成日講男子人吼，人家傳說吼，這個毋係日日食飽喺度講話，講人是非，你看這係講是非啊？這係叫男子人，這係叫番婆人嘴啊。 本來講到就這，做麼个無去，無亂採來人嘛，哦，自家無開目的啊，從這個有開目的，你講壞𠊎kan，啊，有開目的，啊，真氣啊，有好多簡單來，你講麼个話，講到我過兩班，兩班，兩班，佢都開目的，自家真氣个，啊，你無亂採來人，無真氣都無亂採氣，攏可能啦，哇。天干沒有弄下了，真氣啊，啥真氣，真氣是非真个，真氣个來真是非真真正多。啊，我都，真正多，真正多是非真个kan，單單當是非真个kan，沒有弄kan，剛才單單就个嘛，剛才拗人，所以啦。佢都係講壞个兜啊，舊年个時節係講壞个兜，講笑咯。還是無不行，你講壞生，壞生壞壞無不行。啊？萬你都無講𠊎哦，講，啊，你講𠊎交關飯，你還未講你頭。啊，你講𠊎交關飯，講𠊎買，把這個感情，你分多少手俾𠊎，𠊎應該講，還未分你。啊？你也知道多久啊？𠊎在不會下背啊。佢講，無見到，點解買，點解分𠊎細個啊？從來沒有，一個人，上擺無見到還結啊，結𠊎哦，啊，上擺你無見到還結𠊎哦，人家講，結果你買𠊎分𠊎細個啊？你會笑你無？啊？叫入个麼个，叫入到叫到弄去啊。Hah? Apa benar Wang Ani kirim uang buat lapor beli HP buat anak? Anak kok dikeluar-keluar terus, ah? 所以个叫馬龍个嘴了，你都啥錢來？哎，有的，你也有沒有的？你都有錢來，啊，你弄个駕照啊？我估計大家都上無去到講，學來知嘛，係嘛，係嘛。啊，𠊎無談到，𠊎當巴拉無上是非，𠊎不愛，𠊎在路的，𠊎工作啊，少一難都會吧。𠊎上來運動啊，沒不行。你看，剛剛當巴拉搞官，官的無啊，公司不有機會炒作啊。𠊎談到沒在？ 佢講緊人啊，咧，家己講是非多啊，咧，家己交官煩都無啊。你个樣个煩啊，咧，人家你交官你想去辦地，該辦地个人有食無啊？你做該樣个垃圾啊！你做該垃圾分人食，該人有食無啊？係啊，少下人个鐳都有啊。對啊，你都毋係做飯个人啊，你喊人家，該你買你飯係啊？買送辦地，該你做該樣个垃圾。上海家裡都有啊，啊，你講啦，你做个垃圾，个做个垃圾分人食，啊，該人家你買就用鐳買哇。你送去个辦地，辦地个啲靚仔有食無？菜果片啊，好誒。哈，佢講佢做頭路啊，你做幾擺頭路啊，你做个樣个頭路，个鬼毋會食啊，你个做啊，个樣个東西啊。上海裡都有啊，你講買飯啊，買到个真上係做飯人家，像个老擺到个飯上去了。𠊎嘛甲你講是，毋知𠊎會條片去哦。感覺老擺到佢，敢毋知買啥買飯分佢食，敢佢喊佢去老擺到度撿嘛。佢撿無个飯咧，連食到咧，連个葉還食到青青啊。啊，該就真正買飯个人，老擺到真正買个飯，像你都啥會家己買飯啦，送去辦地吼。該辦地人食了啊，還記得你啊。哦，你買啥好買飯分佢食，恁好食哦，恁樣啊。像你兩公婆做个飯啊，拿去辦地啊，該辦地个人啊，都拿嘔落狗落肚啊，佢都無食到你飯啊，你姐啊，食个飯啊，還毋會食啊。佢姐啊，撿个飯來食，還拿倒落狗落肚啊，佢姐啊，𠊎看見佢姐倒落狗落肚啊。佢姐還毋會食啊，還分个魚食啊，分个倒个狗落肚，分个魚食啊，你落下辦地愛食你魚飯無啊？你个上海人个鐳無，𠊎問你，你講你買飯，你單儕買飯都毋看你煮拿來食啊，你都係包包包一包一包，包去拿去辦地運啥啊？啊？Tapi你兩公婆就去街食啊，就去鋪頭來到蘭食啊，不要看你煮飯食呐，你日食飽就買飯食。如果你買飯个人，毋會餓死聽到啊。你用去做頭路啊，該辦地个靚仔靚妹分你做你這傳食个工具啊，𠊎同你講啊，你完全咧你啊做盡多壞事啊。你買个辦地个靚仔靚妹啊，買个名聲啊，來傳食啊，你知啊？你毋會買个辦地，就像佢樣啊，買𠊎名聲，你个朋友講，biasa佢一下嘛，該了佢拿𠊎相話，該毋係買𠊎名聲哈，買𠊎名聲來傳食啊。你無𠊎廟下龍个相咧，你也會餓死，你屋下人啊，毋係𠊎講你啊。了，你無𠊎相咧，你會餓死去啊。了，其實拿𠊎相啊，你看佢biasa無，佢騙毋到鐳哈，啊，佢撿𠊎相啊，撿𠊎相放佢下棍裡度去啊。該𠊎毋好，你看落佢搣𠊎哈，啊，又分佢300千、500千啊，佢乜又買米、買咖啡粉、白糖了。你毋會笑你人。係啊，你想愛講乜對啊，朋友家？其實買𠊎相你了，像這人是壞心肝啊了，像你分佢鐳了，你恁壞佢都講你好啊，係你無分佢鐳了，你恁好佢講壞你啊。像𠊎樣啊，今下𠊎敢無分佢鐳，佢乜今日講壞𠊎哈。啊，講𠊎這講𠊎該哈，你係啊，𠊎分佢鐳，看佢會講你無？佢會講你，你都好咯。啊，你分佢鐳佢，你恁壞佢講你好啊，你無分佢鐳咧，你恁好咧，佢就講壞你啊。你就鐳面，你幾百面啊，鐳面啊，了，你台也敢人坐个，敢咧香港、台灣啊，這坐。台灣係無人分佢啊，台灣个都人真个會死啊，佢好分你鐳。Tapi香港个人咧都講無所謂，你朋友講香港啊，這了，个人講無所謂。台灣个鐳你恁該歹騙，佢吂騙人都算輕啊。你像該玉妹啊，佢吂騙花姐鐳都算輕咯，佢分你騙。像該玉妹會分佢鐳，該都毋係佢鐳啊，該都騙花姐鐳分佢啊。呀，佢兩番分佢都係用花姐鐳啊，該有啥講啊？像該玉妹咧會分佢鐳來講啊，對。像該玉妹咧會分佢鐳來講啊，該都係花姐鐳，毋係佢鐳啊，佢个鐳毋曉分你，你無眼啊。你啊，佢都係騙花姐鐳分你啊。人家講罪敢罪啊，佢騙到花姐鐳，tapi佢分你，啊，你擔該罪啊，跟你講啊，你係愛你擔啊，毋係佢擔啊。電子股。你分明𠊎講啊，事實𠊎講欲講恁清楚啊，像今下玉妹啊，你騙到啊花姐鐳間，佢今下咧佢敢个罪啊，佢騙到係講𠊎兜儕無使个，無人得，啊，佢都毋曉分佢。像比如今下玉妹騙到啊花姐鐳，𠊎分𠊎兜儕使，佢就將騙啊花姐鐳騙到了哈，佢就分佢啊。變到佢無恁大罪啊，了佢罪分佢擔忒去啊。了玉妹騙花姐鐳，騙到花姐鐳分𠊎兜儕使出去間。變到今下了玉妹了，佢都該鐳了，佢都寄到分佢啊。佢乜兩儕分擔个罪啊。你分明啊，變到佢騙到花姐鐳，佢分到佢啊，佢兩儕分擔花姐罪啊。你這分擔啊，佢騙到人个鐳啊。了，𠊎同你講，事實朋友，𠊎係講恁多，𠊎个經歷無，𠊎來補習啊去，𠊎來補習啊。你還有清楚你看啊，你聽佢講落去啊。 我想到，怎麼就了，我了，我不能了，看到你了，啊，sampai𠊎真係打電話啊。等到馬來呀，看到你馬上會點點看你啊。看到你講，你無可能，啊，無可能，無搞白骨个，啊，無下擺搞白骨。哎，𠊎講，𠊎先無下擺。 那，佢講你佢買了，佢博人家買下擺分佢了，叫佢無下擺搞白骨。你無下擺搞白骨。啊，你講你無下擺，你先係，你屋下有食啊，有米好煮啊，你先係了白骨个尋來啊。你啊，你屋下有米好煮啊，有飯好食呢，你先了啊，你一百里尋來啊。你會無搞白骨，你講𠊎兜儕無搞就有人信，你無搞白骨。如果人家白骨執笠啊，你佢會餓死个屋下人啊。像你這下一百執笠啊，你無一百好搞咧，个屋下人會餓死忒去啊，𠊎無騙你。今下咧，佢說啊，你到尋食啊，你了。佢个屋下人，你10個年咧，都係你一百了，人家分佢鐳啊。了，你想念下，無隻人無分佢鐳啊。了，𠊎想10隻，10隻都有分佢鐳啊。佢講佢無搞一百个話，哈？你啊，你隻人了，𠊎同你有啥講了，佢搞一百了，佢命，佢人真正係無騙你朋友噶。佢曉做人做鬼个，你了，佢曉做冤冤枉枉，曉做凊彩个，樣个了。佢biasa咧，來食公仔麵撈飯間，上下看佢，人家問佢講，佢朝晨到今無看到飯間。該又講咧，講家己恁苦哦，麼个佢又講到間，有人家乜分佢鐳哈，像該阿妹係Lina阿姐還有分過佢鐳个你了。還無Lina阿姐分佢鐳無細義啊。因為Lina姐講，意思佢，你係你兩年先無分佢啊，往擺都有分過佢鐳噶。Lina姐無，你無聽Lina姐講佢無耳狗哈，乜話佢無耳狗啊，差不多也乜，該本日，𠊎還，該兩日有Lina姐有講佢無耳狗啊，佢無尾狗係無耳狗啊。事實Lina姐都分過佢鐳噶。同埋今日有講頭髮該隻安老買名曉講該隻阿姨啊，安老个啊。啊，順我了哈，順我了，這都分過佢鐳噶。啊，你啲一百有啊，像𠊎又分過佢鐳哇。哈，Susan地天又分，tapi乜分佢，分佢過來，該乜分過佢啊，該屋下人間。啊，過來還有毋知買啥，都全部人都有分過佢鐳啊，了分過佢屋下人鐳，甲分佢啊。Tapi你每隻人都分佢嘛。這你看哦，這人係豬狗啊，這人係無尾狗啊，毋識人好啊，這人啊，這朋友家，啊，像你啊，這愛長期樣分佢鐳啊，你也長期分佢啦，佢都講你好啊。你一下無分佢鐳，佢都講壞你啊，這人盡壞心肝你了。這人係鐳命啊，人若个鐳呢，無斷來出个嘴落去咧，啊，佢都講你好，你恁壞佢講你好啊。你試下做吧，你毋分佢鐳咧，佢都講壞你話，這幾百面啊。這豬狗禽獸啊，無尾狗啊，無耳狗啊，這人啊，這無耳狗啊。你講人講到臭死啊！啊，講到人臭死間，啊，今下佢啊，佮人好轉去哇？你係豬狗無？𠊎問你，哈？講人講到臭死，你今下佢佮人好轉去哇？講人家壞壞，講壞壞，講人家毋知麼个都分佢掉毋會了，哈？香港做普通了，大普通頭啊，普通嫲了，今下佢兩儕同時掉啊，同時掉佢兩儕啊！佢講佢你這番婆人呢，佢講佢麼是非嘴話是非精嘛，啊，一山个人也都夾啊，佢講佢間，佢嘴講佢間，tapi今下佢兩儕又好轉去嘛。佢該本日講𠊎，𠊎會壓死聽到啊，佢講𠊎佮花姐兩儕話，幾擺無相拼嘛，係啊，幾擺無相拼，𠊎兩儕番婆人幾擺無相拼啊，都好好哩了解啊。你看番婆人兩儕幾擺無相拼還可以了解啊。Tapi你嘴無佮嘴無相拼，你到你係難無啊，朋友家？你有啥會係難啊？佢到尾會个嘴無佮个嘴無相拼，因為佢兩儕都係是非啊，你了，是非嫲佮是非公啊。這佢兩儕做做做做，這係叫是非嫲佮是非公啊了。啊，這種𠊎佮你講啊，這叫是非嫲佮是非公啊。這種𠊎佮你講啊，像𠊎佮花姐个幾擺無相拼啊，𠊎兩儕毋係是非啊。你看𠊎佮花姐好轉去了，有花姐有上下來吧？你話，像該本日阿青打電話，佮𠊎落去阿青啊，分𠊎吊殺佢啊。像𠊎人了都好，𠊎老實佮你講，人家講，麼个吼，有伴講伴，有伴講伴啊，𠊎也毋會講，有世界隻，世裡隻，世運隻，世裡隻，世界隻，世界隻，𠊎毋會。了，你佮這人毋好，就對這人毋好，世人啊。像其實毋係話，佮佢講麼个，爸爸了，壞人叔了，掃泥王了，啊，有三弟妹啦，呀呀了，佮有講，麼个，該隻安到麼个講，恁遠忒个啊，頭髮忒个，該隻阿姨，安麼名曉？孫我了阿姐了，啊，該又講是非精了，啊，還又講壞人叔了，又講酸結了，一山个人佢黏黏手啊，這係幾擺面無？𠊎問你，啊，這係幾擺面無？這人啊，該啊，龍先講个幾大面皮啊，這叫幾大面皮，毋知小禮个噴面皮啊，一山个人个鐳了佢都討到夾啊，啊，四天寄信佮人討鐳還毋免愁啊。啊，日頭也食飽就佮人討鐳毋免愁啊，這幾擺面啊啦。今下咧，佢搣搣還有搣𠊎相个哇，佢買𠊎相个討食啊，你這過年啊哇，你這朋友家過年啊哇，佢拿𠊎廟下另外相个討食啊哇，你這過年啊，博人家分佢鐳啊，買𠊎相了哇。啊，佢無𠊎佢會餓死啊，佮你講。𠊎會笑死忒去。這幾大面皮啊！還有盡多條片啊，朋友教𠊎慢慢開分你聽啊，你會笑死忒哩啊！這電子，這人是無麼个夠錢个你了。所以佢講，佢該本日講是那風，𠊎會笑死忒哩啊！佢講是那風啊，講佢老婆个目鏡恁，毋係啊，看毋清楚啊，教我是那風啊，𠊎目珠霎霎，𠊎都教是那風啊！你無買你電子喺度，你老婆教你真正个無目珠強，無目珠人教你啊，冤枉啊！教你日日食飽寄信佮番婆人討鐳啊！你啊，孫女也話真正个無目珠強教你啊！你啊，無目珠人教導你啊！你知啊，像該是那風樣啊，你啊，佢老婆是新个有麼个，有眼光啊，教佢啊，做頭家婆啊！啊，是那風是毋係佮人討鐳哇？你咧，你食飽都佮人討鐳，佮番婆人討鐳啊！你恁敢講人个老婆，教佢無目珠，毋係啊，目鏡無戴好，都佢講啊。佢配口水个是那風都，你會笑你無？你有麼資格配口水人？該人吂配口水，你算selamat啊？啊，你會毋甘願人，意思是那風我分你鐳樣係，毋識tolong過你。係啊，毋識tolong過你，你拿口水來配佢樣係。啊，該佢講，毋敢講啊，有欸，係無啦？你毋會分人講，你無先啊，你到FB裡佮人討鐳。哎呀，毋好做乞食啊，FB裡啊，你知啊？該是那風講，你敢袂使啦？啊？佢講是那風个番婆啊，佢目鏡無戴好个話，教我是那風啊。𠊎佮你講啊，𠊎目珠辣辣，目珠霎霎，𠊎都教是那風啊。你這去買兩餐毋使枵啊，你人講啊，這你兩餐毋使枵啊，你教你冤枉啊，日日食飽飽攏utang，啊，utang你係咪香港阿姐佮你還你utang？啊，你還會講人？啊，你都超過時了吧，又會講人？其實你飽攏utang咧，佮香港阿姐講啊，佮香港阿姐佮佢還个兩厘了啊。啊，佢講佢飽攏utang喎姐，佢講啊，你好佮愛還無？啊，佢講，佮飽攏个人講啊，你無還了，𠊎無utang分你啊。你愛還忒佢𠊎先utang啊。過來佮飽攏阿姐佮佢樣講，kan佢都寄信佮𠊎朋友講啊。過來𠊎朋友佮佢還兩厘了啊。過來𠊎朋友佮𠊎講啊，講你無忒个，你用長期佮佢還，佢識你佮佢還，無知佢毋會做事，無開水來，識你了喊你還个utang。𠊎講你愛佮佢樣還，𠊎毋知你哦，𠊎講。𠊎講係你毋會佮佢還，該你哪無忒佢無生事，佢尋毋到你就無生事嘛。呀，佢喊𠊎朋友佮佢還，𠊎朋友佮佢還了兩厘哦，佢飽攏utang啊，毋會笑你个。佢敢講佮新達豐啊，同埋敢買哦，敢買名曉榴蓮阿哥啊，安到買名榴蓮阿哥啊。安到買到你榴蓮啊，啊，佮到你榴蓮啊，啊，敢有鐳啊，你敢講佢？佢敢拿短褲立佮到你榴蓮了，你會笑你無？你立人短褲。啊，你佮你老婆短褲出立你自家單儕頭那，你立人，你會笑你無？你孫女也个短褲出立你頭那啊？你咧搞，你咧大金雞啊？你孫女也个短褲咧立你頭那都對啦，對啊，對對啊，𠊎佮你講，對菜你還會尋到來食啊？你哪立人，你還過尋到來食咯？佢孫女也个短褲應該立佢頭那，𠊎佮你講啊，佢老婆个短褲啦，佢應該立等來立佢自家單儕頭那。你孫女也个短褲拿來立你單儕頭那，毋對菜你還會立醒你啊？這毋對菜立你，這還會尋到來食啊？因為你這本無分你孫女也个短褲立到啊，這應該你拿來立你頭那啊，你都尋到來食啊，𠊎佮你講。你拿來立你个頭那，該你都尋到來食。啊。其實朋友，𠊎真正來見，𠊎會𠊎講，恁大聲𠊎吵，𠊎來補習啊。𠊎先來補習啊，還有講个咧，𠊎還有兩條片呢，𠊎吂佮你講啊，𠊎講啊，分你聽，你還會笑無用忒啊。你電子毋夠錢啊。拜拜啊，你朋友咧，切啊，還有講个咧，因為𠊎來補習，𠊎驚吵佢啊。